ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาเนาะ ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ต๋อนนี้ก็มาเปิดวิทยุฟังรายก๋านตั้งแต่ 3 โมงมาแล้วเนาะ ฟังรายก๋านธรรมะ ตั้งแต่บ่ายมาแล้วศรัทธา ทุกช่วงเวลาเนาะ ตั้งแต่ต๋อนเจ๊า ต๋อนสาย ต๋อนบ่าย ต๋อนค่ำ แล้วก็ต๋อนค่ำคืนตวย วันนี้ก็มาปบมาปะกั๋นในรายก๋านอู้จ๋าภาษาธรรมอีกอะเนาะ ซึ่งต๋ามปกติแล้วก็จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านคลื่นสีขาวเฮาเนาะ แต่เนื่องจากว่าวันนี้เปิ้นก็ติดศาสนกิจเนาะ ก็เลยโทรมาหาตุ๊ลุง ตุ๊ลุงแตนกำเน่ออี้นะ ตุ๊ลุงก็มาเข้ารายก๋านแตนเนาะ มาอู้มาจ๋ากับปี้น้องศรัทธาญาติโยมตังหลาย เปิ้นเลยว่าอู้จ๋าภาษายองอี้ก็ว่าได้ ตุ๊ลุงเป๋นผู้ตี้อนุรักษ์วรรณกรรมภาษาเนาะ ภาษายองจากละปูนเน่ออันนี้นะ แต่ข้ามมาอยู่หล่ายปิ๊งตังเจียงใหม่ อยู่ ณ ตี้วัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในเมตตาบารมีธรรม หลวงป้อพระครูสาธุกิจจานันท์ หลวงป้อรองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อย ก็มาเข้ารายก๋านเนาะ ต๋ามตี้เปิ้นได้มอบหมายถวายเวลา ตุ๊ลุงก็จะค้นคว้าหา เอาธรรมมาเตสน์ผ่องก้ายนะเนาะ มื้นๆ ไหนก็ได้มาออกรายก๋านต๋อนเมื่อค่ำยามคืนในกำนึ่ง ก็เปิ้นก็ว่าแผ่ผายขยายไปหลาย หลายจังหวัด หลายอันคืนนี่นะเนาะ แต่เจ๊าก็ฟังอาจ๋ารย์ ต้านอาจ๋ารย์ณัฐพรหมเสนเนี่ยเนาะ ณัฐพรหมเสน ลึกสิงห์แก้ว อาจ๋ารย์เปิ้นก็มาออกรายก๋าน เปิ้นก็ลำพระบทเกี่ยวกับสถานีมีเป๋น 20 ป๋ายเหมือนกั๋นเนาะ ต๋อนบ่ายมื้อเจ๊าน่ะ อาจ๋ารย์เปิ้นก็มาแตนต้านพระครูเหมือนกั๋น ตุ๊ลุงก็มาแตนต้านพระครูเหมือนกั๋นเนาะ ก็อดใจ๋ถ้าฟังกั๋นไปเน่อ ศรัทธาจะไปก๋ายเสียงกั๋นเต๊อะ เสียงตุ๊ลุงจะแหบไปหน่อยเน่อ เสียงเก่าเสียงเดิมนี่มันหายไปอยู่ แต่ว่าอันนี้ก็คนเก่าคนเดิม ตั๋วจริงเสียงจริงเหมือนกั๋นเนาะ ก็มาเข้ารายก๋าน เพราะว่าใจ๊เสียงหนักไปหน่อย มาปะกั๋นวันนี้เนาะ ศรัทธาญาติโยม ก็เป๋นวันปุธเนาะ วันปุธตี้ 17 พฤษภาแล้วเน่อ วันนี้ตุ๊ลุงก็ก่อนตี้จะเอิ้นเอ่ยไปตังสถานีวิทยุเนาะ หลายคืน ตุ๊ลุงก็เปื้อความเป๋นสิริมงคลเนาะ วันนี้เป๋นวันดี เป๋นวันพืชมงคลเนาะ เป๋นวันมงคลเน่อ แล้วก็เป๋นวันแลกนาขวัญตวยเนาะ แล้วแถมอย่างนึ่งก็เป๋นวันเปลี่ยนผ้าครูบาตวย เปลี่ยนผ้าครูบาในปู๊นเมืองลี้ ในเมตตาหลวงป้อหลวงปู่ครูบา ครูบาเจ้าชัยวงศาพัฒนาเน่อ วัดพระพุทธบาทห้วยต้ม โอ้ อลังก๋าน ศรัทธาญาติโยมตังหลาย เปิ้นจัดมีก๋านเปลี่ยนผ้าครูบาทุกปี๋อะ 16 17 เนาะ ก็สุดท้ายวันนี้แหละนะ ในโอกาสตี้ว่าวันนี้เป๋นวันดี เฮาก็จะมาไหว้พระกล่อมๆ ไว้ก่อนเนาะ แล้วก็เข้าสู่รายก๋านกั๋นต่อไปนะ พร้อมแล้วก็กราบหนึ่งเน่อ กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอาแล้ว ศรัทธาญาติโยมตังหลาย สวดมนต์กล่อมเนาะ ไหว้พระ แต่เอายาวก็เอาตอนเจ๊า ตอนนี้ก็เอาแบบกล่อมๆ ก่อนเนาะ วันนี้มาปบมาปะกั๋นแล้ว เสียงตุ๊ลุงก็บ่เหมือนเดิมเนาะ ก็ว่ากั๋นไปก่อน เสียงนี่สำคัญเน่อ ศรัทธาญาติโยม อู้ดีปานใดก็ต๋าม ถ้าว่าเสียงบ่ออกแล้วก็จบข่าวอะ นักเทศน์ก็ดี นักปาฐกถาก็ดีเนาะ เอ๊ะ อันนี้เสียงนี่มันบ่ใจ้เสียงตุ๊ลุงยองนี่เองนะ เออ ก็แม่นเนาะ แต่ว่ามันเสียงแหบไปหน่อยนะ เอิ้นเอ่ยไปตางสถานีวิทยุกั๋นเน่อ มีนักมีหลาย อันนี้ก็ฉบับเดิมเนาะ เปิ้นเพิ่มขึ้นมาใหม่ก็มีนะ ก็จะจู้เอาอาจ๋ารย์ณัฐพรหมเสนนี่เปิ้นก็ เจ้าเปิ้นเอิ้นเอ่ยไปกำละเนาะ ก็มีนักมีหลายเน่อ ศรัทธาญาติโยมตังหลาย สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะ ช่วงเวลาตั้งแต่ 2 ทุ่มเถิง 4 ทุ่ม สถานีวิทยุดอยหมอกเรดิโอ นี่ อันนี้อำเภอเวียงป่าเป้าเน่อ FM 103.50 เมกะเฮิรตซ์เนาะ สถานีวิทยุเมืองพานเรดิโอ ก็ FM 99.25 เมกะเฮิรตซ์เน่อ สถานีวิทยุคนรักพะเยา FM 106.75 เมกะเฮิรตซ์ สถานีวิทยุเมืองปานเรดิโอนะ FM 106.00 เมกะเฮิรตซ์ แล้วก็สตราเรดิโอ FM 101.25 เมกะเฮิรตซ์ สถานีวิทยุบ้านแป้นเรดิโอนะ FM 96.25 เมกะเฮิรตซ์ สถานีวิทยุคนเมืองน่านเนี่ย FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ วัดพระบาทอุดม FM 100.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก จอมตอง FM 98.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ เฉพาะวันพุธเนี่ย เปิ้นวงเล็บไว้นะ ขอบคุณสถานีวิทยุแม่วางเรดิโอ FM 90.25 เมกะเฮิรตซ์ จุด 52 เน่อ สุมาเน่อ เมกะเฮิรตซ์เน่อ สถานีวิทยุสันโค้งเรดิโอ โอ้ อันนี้อำเภอแม่สายปู้นน่ะเนาะ FM 90.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุบ้านตาเรดิโอ อันนี้ชัยปราการ FM 91.75 เมกะเฮิรตซ์ แล้วก็ขอบคุณสถานีวิทยุชุมชนคนเมืองลี้ วัดพระบาท วัดพระเจ้าห้าดวงอะเนาะ พระธาตุห้าดวง FM 103.75 เมกะเฮิรตซ์เน่อ แล้วก็ขอบคุณสถานีวิทยุวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ แล้วก็มนต์เสียงธรรมจากอำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ แล้วก็คลื่นวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมืองจังหวัดลำปางปู้นเน่อ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะลำปาง นี่ อันเนี้ยดู ความจริงมี 20 ปลาย นี่เปิ้นมีอยู่ 19 นี่ใบเก่าเปิ้นเน่อ ศรัทธาเน่อ ถ้าว่าตุ๊ลุงบ่ได้เอิ้นเอ่ยตังใดนะ บ่ได้เอิ้นเอ่ยไปตังสถานีตี้เปิ้นเข้าใหม่นี่ก็ดีขอสุมาตวยเน่อ บางเตื้อบางทีนี่ก็บ่ได้เอิ้นเอ่ย อันนี้เป๋นใบเก่าเปิ้นเมินละ อาจ๋ารย์พระครูเปิ้นแป๋งหื้อตุ๊ลุงนะ เวลาว่าสะเหลิกสะแหลน ได้ออกตังก๋างคืนพ่องนี่นะ ถ้าว่าบ่ได้เอิ้นเอ่ยสถานีตี้เปิ้นฮับใหม่นี่ก็ขอสุมาอภัยตวยเน่อ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงก็น้อมนำเอาพระธรรมเทศนาแบบบรรยายเน่อ เอามาเตสน์เตสนาหื้อศรัทธาได้ฟังกั๋นนะเนาะ ก็ฟังกั๋นไป ใค่หลับก็หลับไปนะโยมเน่อ ฟังไปหลับไปก็บ่ว่ากั๋นนะ เพราะว่าธรรมตุ๊ลุงนี่มันเป๋นธรรมกล่อมหลับ ก็ว่าตั้งนะโมขึ้นไปนะ ปะโถ อี่แม่นี่หลับไปวอยๆ ขนาดตุ๊ลุงเตสน์นี่ ตุ๊ลุงนี่จะหลับในอยู่ ว่าเป๋นกำหลิ้นบ่ได้นะ ศรัทธาเน่อ อันนี้เป๋นธรรม ถ้าว่าเปิ้นเตสน์เนี่ย ไปเตสน์งานขาวดำเน่อ ศรัทธาเน่อ งานศพนะ อันนี้ถ้าว่าไปเตสน์เนี่ย ไปเตสน์งานขาวดำ งานศพ งานสากเนี่ยนะ ศรัทธา เป๋นธรรมกล่อม แล้วก็เป๋นธรรมจื้อเรื่องหยัง พระธรรมเทศนาใจ๊เตสน์แบบปฏิภาณโวหาร เรื่องนี่ เศรษฐีหลงโลก ดู อายุ 1,000 ปี๋ อันเป๋นธรรมมันสาธโวก็มี อันนี้เป๋นแบบบรรยายเน่อ แต่ก็บ่ยาว อ้าว เปื้อบ่ก๋านเสียเวลา ตุ๊ลุงจะว่าไปต๋ามน้ำต๋ามธรรมกั๋นเน่อโยมเน่อ ฟังไปหลับไป ตั้งนะโมสามจบก่อนเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัปปะกัญจิตัง ชีวิตมาหุธีราติ นี่เป๋นคาถาเปิ้นนะโยมเน่อ ก็ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งตุ๊ลุงก็จะได้น้อมนำเอาพระธรรมกำสอนขององค์สมเด็จบวรสัมมาสัมพุทธเจ้า อันพวกเฮาจาวพุทธได้เคารพบูชานับถือไว้เหนือเกล้าเหนือโหเนาะ มาแสดงบรรยายเน่อศรัทธา หรือว่าอู้แบบภาษาเมืองเหนือเฮาเปิ้นว่า ฟัง หื้อฟังแล้วก็เข้าใจ๋ง่าย อี้วะ เปิ้นว่านะ ฟังไปเข้าใจ๋ง่าย ก็เปื้อว่าวิวัฒนาการไปต๋ามยุคต๋ามสมัย นี่ บางตี้บางชุมชนก็ยังบ่ใค่เข้าใจ๋กั๋น ว่า เอ๊ะ ตุ๊เจ้าขึ้นต้นว่า ณ บัดนี้เนี่ย นี่ เป๋นธรรมตุ๊เจ้าแต่งเอากาเอ้นะ จะธรรมพระเจ้านี่บ่เยี่ยมมีสาธโวเอ้ เอาเต๊อะ ตุ๊เจ้าเปิ้นเตสน์บรรยายไปจัดหลายแหละ ตุ๊ ตุ๊ ฮะ ก็ตุ๊น่ะ เยี่ยมเตสน์ธรรมนะ เดี๋ยวก็เปิ้นเตสน์อยู่หั้น แล้วเปิ้นเตสน์บรรยายอะนะ โดย ก็ว่า ณ บัดนี้นะ บางคนก็แสดงว่าบ่ใค่ศรัทธา ถอยมานะ ถอยมาตันทีก็มีวะ แล้วก็น่าสมเพชตี้สุดยังเข้าใจ๋เอาเองว่า เอ๊ะ บ่ใจ้เตสน์ธรรม ธรรมแต๊ๆ ก็ต้องขึ้นต้นว่า เอวัมเม สุตัง เอกัง สะมะยัง อันนี้คาถาธรรมอะเนาะ อันนี้ใจ้เอวัมเมเนี่ยนะเนาะ ความจริงก็เป๋นธรรมตี้มีสาระกำสอนอยู่ อันว่าเกจิอาจ๋ารย์สมัยแต่ก่อนอ้อนมานี่เปิ้นเลียบเรียงเขียนไว้ บ่ใจ้จะลบหลู่ธรรมบ่าเก่าเสียเลยนะ เอ้ยนะ เปิ้นเขียนไว้เนาะศรัทธา ก็ยังใจ๊เตสน์กั๋นอยู่ทั่วไปเนี่ย แต่ว่าลูกหลานคนยุคใหม่เนี่ย ฟังบ่ใค่เข้าใจ๋วะนะ แต่ว่าป้ออุ๊ยแม่อุ๊ย คนเฒ่าคนแก่นี่ มีบ่กี่คนตี้เปิ้นฮู้เรื่องนะ เปิ้นฮู้เรื่องนะ แต่ก็ได้ผละอานิสงส์บุญเหมือนกั๋นเนี่ย หวังว่าศรัทธาสาธุชนคงเข้าใจ๋ต๋ามนี้เน่อ นี่ อันนี้เปิ้นเกริ่นไว้ก่อนนะ ธรรมเปิ้นเกริ่นไว้ก่อน เวลาว่าเปิ้นเตสน์ธรรม เปิ้นสรุปธรรมไว้นะ โอ้ย มันเข้าใจ๋ได้ เปิ้นเล่าธรรมก้ายน่ะ ละอ่อนมันเข้าใจ๋โด้ แปลว่า เอวัมเม สุตัง เอกัง สมะยัง แม่หลวงก็ฟังก็ฮู้เรื่องนี่ละไปบ่อยๆ ละอ่อนมันฮู้เรื่องอะเนาะ ข้อสำคัญนั้นก็คือมีความตั้งใจ๋ บ่หวั่นไหวในอารมณ์อื่นนะ โดยว่าวันนี้ ป้อแม่ปี้น้องศรัทธาได้มาโฮมก๋านโฮมงานทำบุญอุทิศบุญกุศล ไปหาผู้ตี้ล่วงลับไปสู่ปรโลกไปหน้า อันมีนามกรว่านี่ อันนี้เปิ้นเป๋นธรรมเตสน์หาคนต๋ายละลูกเน่อ เปิ้นจะบ่งจื้อคนต๋ายไว้ เปิ้นว่า อันนี้เป๋นเจ้าภาพก่อนกั๋นนะ ผู้เป๋นประธานเจ้าภาพเนี่ย ได้มา ได้มีบัตร บัตรกั๊ด บัตรเจิญ เรียนเจิญญาติมิตรตี้เคารพนับถือ มาโฮมก๋านโฮมงาน เป๋นเกียรติในงาน แก่ผู้ล่วงลับดับสังขารไป ตี้ไปแล้วบ่มีวันกลับเนี่ย ความจริงนี่เปิ้นว่านะ มาเป๋นเกียรติแก่ผู้เป๋นเจ้าภาพ แล้วก็ญาติผู้ตี้ยังมีจีวิตอยู่เนี่ย อันคนตี้เปิ้นต๋ายไปแล้ว ตี้เปิ้นบ่ฮู้เรื่องสังอะเนาะ มีแต่สรีระร่างศพอย่างเดียว นอนสงบนิ่งอยู่ในหีบศพ อยู่ในก๋อมปู้น ในก๋อมเนี่ย เปิ้นว่าเป๋นโลงนั่นเนาะ ซะนะ ภาษายองเปิ้นว่าก๋อม ก๋อม ภาษาไทยเปิ้นว่าหยังก่อ โลงศพนี่นะ บ่มีพฤติกรรมแสดงความดีใจ๋ใดๆ เลยนะ ก็ว่าเปิ้นสิ้นบุญไปแล้ว เปิ้นหมดลมหายใจ๋ไปแล้วเนาะ เปิ้นว่ามันเป๋นสัจธรรมตี้หันเฉพาะหน้า นี่ ของสาธุชนทุกท่าน ฉะนั้นจงน้อมพระไตรลักษณ์มาเป๋นกรรมฐานอยู่เสมอ เพราะว่าทุกคนหนีไปบ่ป๊น บ่ป๊นกฎสัจธรรม อันนี้ก็คือ เปิ้นว่าความสลดสังเวช ความสลดสังเวช ปุถุชนนี่ คนอย่างเฮาต้านตังหลายซะนะ บ่ฮู้เถิงความต๋าย เปิ้นว่านะ ปอฮู้เถิงความต๋าย หลายครั้งใดจิตใจ๋เนี่ย ก็หดหู่ห่อเหี่ยวไปว่ะนะ กั๋นเปิ้นอู้เรื่องปิ๊นเรื่องต๋ายเนี่ย มันตึงใจ๋บ่ดีอะ เอ้ยนะ ใจ๋หดหู่ห่อเหี่ยวไปหมด มีอารมณ์แล้ว เอ้ยนะ หมดเหี่ยว หมดเหลว หมดแรงว่ะนะ ปิ๊นตุ๊กข์ปิ๊นกังวล หมดอาลัยต๋ายอยาก บ่อยากกึ๊ดประกอบกิจก๋านใดๆ ว่ะนะ อู้เถิงเรื่องความต๋ายนะ โอ้ มันจะรอดป๊นไปไหนเนาะ เปิ้นว่าป่อยชีวิตไปเป๋นวันๆ รอวันต๋าย เพราะเหตุใดจึงกึ๊ดอย่างนั้นน่ะ เปิ้นว่านะ ก็เพราะว่าเหตุตี้ว่าปุถุชนคนเฮานี่ บ่ฮู้บ่เข้าใจ๋กฎของสังขารธรรม ตี้พระพุทธเจ้าเปิ้นตรัสไว้ว่า สัพเพ สังขารา อนิจจา นี่ สังขารตังหลายบ่เตี้ยงมั่น บ่เตี้ยงแต๊แน่นอน มีเกิดขึ้นตั้งอยู่และดับไปนะ บ่ยั่งยืนคงตี้ คนเฮาก็เหมือนกั๋น ศรัทธาญาติโยม บางคนก็ต๋ายหนุ่มต๋ายก๋ำ บางคนก็ต๋ายเฒ่าต๋ายแก่ บางคนนั้นก็ปออายุ 70 80 เปิ้นก็ยังปั่นรถถีบได้ ก็มีบุญใผบุญมันเนาะ ศรัทธาเนาะ ชีวิตเหมือนก๋านเดินทาง เรือนร่างนี่ก็เป๋นตี้อยู่อาศัยเนาะ เรือนร่างอาศัยเขา มันอยู่บ่ได้แล้ว มันก็จิตออกจากร่างไป เพราะว่ามองโลกในตางเพลิดเพลินล้ำไป อารมณ์สนุกสนานสำราญใจ๋ บ่ได้หวาด บ่ได้หวนกึ๊ด กึ๊ดพิจารณานะ ว่าคนเฮาเกิดมาเนี่ย กาลเวลามีจีวิตอยู่ในโลกนี้มันน้อยนักนะ ศรัทธาญาติโยมตังหลาย อาจ๋ารย์พระครู อาจ๋ารย์วรรณชัยบอกว่าชีวิตเป๋นของน้อย จีวิตเป๋นของน้อย ถูกชราคุกคามตลอดเวลาน่ะ ภัยเงียบเนาะ ศรัทธาเนาะ เผื่อเฮาคิง โอ้ จะปี๋ใหม่แถมแล้วเนี่ยนะ ในกาลเวลาผ่านไปก็ยัง เปิ้นว่ายังกืน พระกาฬเนี่ยมันกืนกิ๋นจีวิตอายุของเฮา หื้อสิ้นไป สิ้นไป แล้วก็กืนอายุของมันตวยเนี่ย พระกาฬนะ กาลเวลาเนี่ยนะ ทุกเวลานาที ดังบาลีพระพุทธเจ้าเปิ้นได้ตรัสรับรองไว้ว่า กาโล มัสสติ ภูตานิ สัพพะเนจะ สหัสคณา เนี่ย เปิ้นแปลความว่าอี้นะหลวงเนาะ ในกาละเวลาล่วงไปล่วงไป ก็ย่อมกลืนกิ๋นสัพพสัตว์และตั๋วของมันเอง นี่ เปิ้นก็บอกว่าในก๋านตี้ว่าจะมีอายุ ก๋านจะมีอายุอยู่ในโลกนี้ยืนยาวนั้น อยู่ตี้บุญกุศล ว่าเปิ้นว่านะ ศรัทธาเนาะ อยู่ตี้บุญกุศลใผมันตี้ได้สั่งสมไว้ในจาติปางก่อน นี่ แต่กั๋นเนาะ ศรัทธา มากึ๊ดผ่อนะ บางคนเนี่ย โอ้ย เจ็บออดๆ แอดๆ นะ 3 วันดี 4 วันเมย ก็บ่ไปสักเตื้อเอ้ยนะ ถ้าลงตุ๊กเขวิบากก็หั้นเนาะ นะ บางคนเนี่ย เอาตุ๊เจ้ามาเตสน์ก่อนแล้วนะ เอามหาวิบากมาเตสน์ก่อนแล้ว เอามาลัยโผดมาก่อนแล้ว ก็บ่ไปเตื้อเอ้ยนะ เปิ้นเขวิบากจ้ะ เอาคนเฒ่าตี้เปิ้นมีกรรมฐานมาสอนปุทโธเน่อ ธัมโมเน่อเอ้ยนะ ถือว่าคนสอนปุทโธก็ต๋ายไปก่อนก็มีนะ ศรัทธา เนี่ย พระพุทธเจ้าเปิ้นตรัสไว้เพียงย่อๆ ว่า มีสี่ข้อเน่อ ศรัทธา พระพุทธเจ้าตรัสไว้เพียงสี่ข้อ ย่อๆ ว่า สี่ข้อมีหยังพ่อง นึ่ง บุญ บุญนี่แปลว่าหมั่นทำ หื้อหมั่นทำบุญ หื้อตานทำบุญ จ้วยเหลือคนตุ๊กข์คนยากไร้เข็ญใจ๋ คนตี้บ่มีอันจะกิ๋น เฮาจ้วยแล้วนะ อย่างโฮงตาน เอาง่ายๆ นี่ แม่บ้านเปิ้นมาเปิดโฮงตานนี่นะเนาะ ก็เวลาเปิ้นตานแล้วนะ เปิ้นมากิ๋นกั๋นนะ เสี้ยงหมดนะ มันดีใจ๋ว่ะนะ มันดีใจ๋ แต่บางคนเนี่ย เอาโฮงตานมาเปิดแล้ว โอ้ย เลี้ยงหมู่เดียวกั๋นนี่ เฮ้ย ไม่มากิ๋น อันนี้ก็ไปต๋ามอย่างเนาะ ศรัทธา กิ๋นๆ ตานๆ ไป เกิดความปีติอิ่มอกอิ่มใจ๋ ตี้ว่าเปิ้นมากิ๋นนี่นะ เกิดบุญละ สุขอกสุขใจ๋ บุญคือความสุขอกสุขใจ๋ ไร้กังวลเนี่ย ยิ้มแย้มแจ่มใส มีตุ๊กข์เนี่ยนะ ต่อไปข้อตี้สองเน่อหลวงเน่อ สองนี่ก็กุศลน่ะ บุญกับกุศลมันมาด้วยกั๋น บุญกับกุศลนี่มาด้วยกั๋นนะ เหมือนปี้กับน้อง กุศลนี่ก็หมายถึงฮู้ดีฮู้ชั่ว ฮู้บาปบุญคุณโต้ษ เว้นบาปกรรมทั้งปวง นี่ บาปบุญคุณโต้ษ อันนี้ข้อตี้สอง ต่อไปเป๋นข้อตี้สาม อาหาร นี่ อาหารนี่นะ ศรัทธา อาหารก็คือก๋านกิ๋นนี่แหละนะ ฮู้จักกิ๋นอาหารตี้มีประโยชน์นะ ตี้มีประโยชน์ต่อร่างก๋าย กิ๋นปอดี บ่มาก บ่นักบ่น้อย เรียกว่ามัชฌิมปฏิปทา โภชเนมัตตัญญุตา กิ๋นอาหารปอควร บ่นักบ่น้อย มอกปอหื้อปอดีนะ มอกลุกบ่ได้นะ ลุกบ่ขึ้นน่ะนะ เอาน้ำมาหากำบ่า เอาเยียมลุกมาก่อน ลุกบ่ได้อะ เปิ้นว่าบ่นักบ่น้อยเกินไป เว้นสิ่งของมึนเมา นี่ อันนี้เป๋นข้ออาหารข้อตี้สามนะหลวงเน่อ ต่อไปเป๋นข้อตี้สี่ อากาศ นี่ ลุมนี่ก็คืออากาศนะ ลุมนี่ก็เป๋นบุญเป๋นคุณแก่เฮานะ ศรัทธา ก็กั๋นเฮามีลุมในตั๋ว มีลุมหายใจ๋ อยู่ได้เนาะ อากาศ ข้อตี้สี่ อากาศ อยู่นอนตี้มีอากาศถ่ายเทนะหลวงเน่อ จะไปนอนตี้อับตี้มืดตี้มันอากาศถ่ายเทบ่ได้นะ อากาศปลอดโปร่งบริสุทธิ์เน่อ นำมาซึ่งความสุข มีสุขภาพแข็งแรง อนามัยสมบูรณ์ นี่ อันนี้ข้อตี้สี่ ต่อไปข้อสุดท้าย ข้อตี้ห้า อันใจ๋ มันมีสี่ข้อนี่เนาะ สี่ข้อ อันเปิ้นว่า ห้า จิต มันก็มีแถมมาว่า ห้า จิต ก็ได้แก่ความนึกคิดอารมณ์ จิตปราศจากความโลภ ความโกรธ ความหลง นี่ ความโลภ ความโกรธ ความหลง ความอิจฉาริษยา ความผูกอาฆาตพยาบาทปองร้าย จองเวรจองกรรม นี่ อันนี้นะ หื้อมีเมตตากรุณาเนี่ย บ่เบียดเบียนสัตว์และคนนะ หื้อเปิ้นได้ฮับความตุ๊กข์ ก็จะส่งผลอานิสงส์หื้อมีอายุยืนเน่อ ศรัทธาเนาะ บางคนเนี่ยไปปันป้อนเนี่ย น้องบิวปันป้อนไว้ ขออายุ 120 เน่อนะ กั๋น 120 เตียวได้พื้นๆ นี่ก็ดีก่ะ กั๋น 120 นี่นอนแตบแซบอยู่สะหลีอะเนาะ โอ้ ก็บ่เข้าท่ากั๋นเนาะ เปิ้นว่าส่งผลหื้ออายุ อานิสงส์มีอายุหมั้นยืนยาว สำหรับมนุษย์กำหนดไว้ เปิ้นว่ากำหนดชะตาจีวิตคนเฮานี่นะ มนุษย์นี่นะ อายุ 80 ปี๋ว่ะนะ เดี๋ยวก่อนเน่อ อายุคนเฮานี่จะมีเถิง 80 ปี๋ บางคน บางพ่องนี่เปิ้นก็อยู่ไปปู๊น ไปจ๋นเถิงว่า อยู่ไปเถิง 80 90 100 ก็บ่เป๋นหยังไอ้น่ะ เพราะหยัง เพราะว่าอายุของคนเฮานี่ อันนี้เปิ้นมี อายุคนเฮานี่เปิ้นว่ามีวัยเถิง ก่อนนี้ครูบาว่า 75 ในหนังสือธรรมนี่ว่า 80 แล้วนะ อายุมนุษย์มี 80 ปี๋ แล้วก็สัตว์ตังหลาย เฮาอู้ว่าสัตว์ตังหลายหลวง อายุทั่วๆ ไปของสัตว์โลกนี่ แมลงเม่า แมงเม่า อายุมีวันเดียวอะหลวง โอ้โห แมงเม่านี่นะ อายุมันมีวันเดียวอะ ว่าถ้าวันเดียวแต๊กะ มันออกมาก็อึ่งกิ๋นได้นี่ อึ่งกัดเม่าอะ แล้วมดล่ะ มดนี่มีอายุอยู่ 21 วันว่ะหลวง เนี่ย มดเนี่ย มดซุ่มนี่ม่วนเน่อ แล้วก็เห็ดถอบ เอาไปใจ๋หยัง ปวดไปกังไว้เห็ดถอบปู๊นน่ะ แล้วก็ป๋ากะตักล่ะ ป๋ากะตักนี่ 21 วันว่ะ เอ๊ะ ป๋ากะตักนี่ มันเป๋นป๋าเนี่ย ป๋ากะตักอะ ป๋าเสด็จใจ้ก่ะ ก็ว่าป๋ากระป๋อง แมลงปอฮู้จักเออ หลวง ฮู้จักแมงปอเออ ก็อี่บี่นะก่ะเนาะ แมลงปอมีอายุอยู่ 120 วัน ดู แมงปอนี่นะ 120 วัน แล้วต่อไปป๋าหางนกยูงนี่ ตี้เปิ้นเลี้ยงกั๋นงามๆ หลวง อายุมัน 120 วันเหมือนกั๋นนะ บ่ใจ้ 120 ปี๋นะ 120 วัน ต่อไปเป๋นกระต่ายเน่อ สัตว์สี่เท้า กระต่ายนี่อายุ 1,825 วันน่ะ ดู โอ้ 1,825 วัน แล้วก็สุนัขะลอ สุนัขะคือหมาเนี่ยนะหลวง อายุมัน 5,475 วันน่ะ ดู โอ้ สุนัขะเนี่ยนะ อายุหมั้นยืนยาวเลยเนาะ ม้าลอ ม้าซ้ำนักเน่อ ม้านี่นะ ม้าตี้อื่นเนี่ย 10,950 วัน ดู ม้านี่อายุยืน มนุษย์เฮาลอ โอ้ คนเฮานี่อายุตึงหมดเนี่ยนะ เปิ้นนับได้แล้วว่ามันมีกี่วัน สูงสุด 25,550 วัน ดู มากี่ปี๋แล้วเนี่ย 25,550 วัน ดู เออ แต่ แล้วจ๊างลอ ดู จ๊างซ้ำอายุยืนเหลือคนกั๋นดู เออ จ๊างนี่ก็ 36,050 วัน ดู จ๊างนี่นะ สัตว์ไดโนเสาร์ ตระกูลไดโนเสาร์ ดู แล้วก็เต่าลอ เต่าล้านปี๋ เต่านี่มีอายุเถิง 73,000 วันน่ะ ดู เต่านี่อายุยืนเหลือคนไงหลวง ใช่ไหมเนี่ย เปิ้นว่ามนุษย์เฮามีอายุเฉลี่ยแล้ว อันนี้คือ 70 ปี๋นะหมอ เนี่ย แล้วก็ประมาณแค่ หน่วย สิบ ร้อย พัน หมื่น 25,550 วันนะ หลังอายุ 60 ปี๋ กั๋นว่าเฮาอายุ 60 ปี๋ก็จะเหลือ เวลาก็จะเหลือ ก็หน้อยลง หน้อยลงไปแถมเอาแล้ว โอ้ ตุ๊ลุงเหลือเตื้ออ่ะ เออ อายุตุ๊ลุงอ่ะ อย่าไป เปิ้นว่า อย่ามัวห่วงทรัพย์สมบัติเน่อ จะทำอะหยังก็รีบทำ จะกิ๋นอะหยังก็รีบกิ๋นน่ะหลวง อยากหยังก็กิ๋นเน่ เปิ้นว่า อยากจะทำอะหยังก็ทำ อยากจะกิ๋นอะหยังก็รีบกิ๋น เวลาเหลือน้อยแล้ว จะมองโลกในแง่ดี หรือว่าจะใจ๊เวลาตี้เหลืออยู่ หื้อมีความสุข นี่ อันนี้นะ อันนี้เอามาแทรกนะเด้อ เถิงไหนอะเจ้า เจ้าหังแม่เดือนเพ็ญนะ เอามาแทรก อ้าว อายุคนเฮาเปิ้นว่า 80 ปี๋เน่อ ในธรรมแล้วเน่อ ปัจจุบันนี่ก็มีน้อยนักเน่อ สุนัขะนี่อายุ 15 ปี๋ว่ะ หมานี่นะ อายุมันมี 15 ปี๋ แล้วก็จ๊างนี่ประมาณ 100 ปี๋อะดู อันนี้ในธรรมนะ จ๊างมีประมาณ 100 ปี๋ เฮาจะฝืนกฎธรรมชาติบ่ได้ อย่างป้อแม่ศรัทธาเกยฟังธรรมมหาวิบากว่า บางคนก็อายุได้ ต๋ายตั้งแต่ในต๊องเนี่ย บางคนก็ได้ 2 ปี๋ 3 ปี๋ก็ต๋ายเอ้ยนะ เออ มันตึงต๋ายเหมือนกั๋นหมดอะ ศรัทธาญาติโยมตังหลาย มันเถิงคราวมันบุญใผบุญมัน บางคนก็เกิดมาเอาเจื้อเอาจานได้เนาะ บางคนนี่มันได้เกิดออกมาผ่อโลกในสดใสงามไปเลย เปิ้นทำแท้งเอ๊ะเนาะ บางคนนะก็ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มีเหมือนในธรรมนะ บางคนนั้นก็อายุหมั้นยืนยาว จะสั้นหรือว่าจะยาวนะ เป๋นเรื่องของบุญนำกรรมแต่งสร้างขึ้นแถมเหมาะ นะ สนะ เป๋นเรื่องของบุญนำกรรมแต่งสร้างขึ้นแถมเหมาะ บุญใผบุญมัน อย่างตุ๊ลุงกึ๊ดว่า ตุ๊ลุงเนี่ยก็ เฮามากึ๊ดผ่อว่าเมื่อก่อนเฮียนหนังสือ ป.1 ป.4 ตวยกั๋นน่ะ อยู่ตวยกั๋นมาเนี่ย เปิ้นไปก่อนตุ๊ลุงก็มีจะหลายเจ้าหมู่นะ เอี้ย เอี้ย ศรัทธา มันบ่แน่นอนน่ะ เฮาจะมีจีวิตอยู่ชั่วฟ้าดินสลาย เป๋นไปบ่ได้ นี่เปิ้นว่านะ ความจริงคนเฮานี่ อายุน้อยหรือนัก หนุ่มหรือแก่ก็ต้องทนทุกข์ทรมานสังขารอยู่ประจ๋ำ แน่ โรคภัยไข้เจ็บ โรคาพยาธิมาเบียดเบียนพ่องกา เจ็บป่วยเมื่อยไข้ ก็เดี๋ยวก็หมอนัด ก็เดี๋ยวก็หมอนัดนี่นะ 3 วันดี 4 วันเมื่อยนี่นะ ก็พยาธิโรคามาเบียดเบียนอยู่ทุกท่านทุกคน ความเข้าใจ๋ในสภาวะธรรมดานะ ต๋ามความเป๋นจริง เป๋นสิ่งตี้สำคัญเน่อ ศรัทธา ในตี้สุดในจีวิตของคนเฮา เกิดมาแล้วป้อยต๋าย ต๋ายเหมือนกั๋นหมด ใผจะไปอยู่ก้ำฟ้า อยากดีมีจ๋น คนรวยคนบ่รวย เมื่อเถิงคราวต๋ายเหมือนกั๋นหมด ก๋านกึ๊ดว่าตางต๋ายก็ใจ๋อ่อน ไปใจ๋อ่อนนะโยมเน่อ ฟังไว้เปื้อปลงนะ ทุกคนนะ ต่างอยู่คิวนะ คิวไปคิวมันนะ ศรัทธา บางทีเฮาก็ไปงานศพเปิ้นเฮา บางทีเฮาก็ไปงานศพญาติปี้น้องเฮา เนี่ย มันบ่แน่นะ แล้วคิวเฮาบ่ได้ ทุกคนต่างรอคิว คิวใผคิวมัน แต่ไปกั๋วนะโยมเน่อ เปิ้นก็ต๋าย เฮาก็ต๋าย กำกลอนเปิ้นว่า อันความตายชายนารีนั้นหนีไม่พ้น จะมีจนก็ต้องตายกลายเป็นผี ถึงแสนรักก็ต้องร้างห่างทันที ไม่วันนี้ก็วันหน้าช้าหรือเร็ว บ่ช้าก็โวยอะนะ บางคนเนี่ยมาลุนไปก่อน หมายความว่าอย่างใดหลวง มาลุนไปก่อนก็คือเวลาป้อแม่ย่ำต๋าย แต่ลูกไปก่อนก็มีนะ เนี่ย เปิ้นมากำลุนได้ไปก่อนนี่ ใจ๊จีวิตมื้นนานก็กรรมใผบุญมันน่ะเนาะ มันมาจบลงตี้กรรมอะเนาะ บุญเขี้ยวเว้ย อายุหมั้นยืนยาวว่ะ เนาะ บางคนนี่จุ่มกาว่าพยาธิโรคา เนาะ ก็มันก็เป๋นธรรมดาเนาะ ใผก็ได้เข้าโฮงยา มันก็บ่เป๋นธรรมดา บางคนนี่เถิงคราวต๋ายนี่ มันก็บ่ต๋าย กำกลอนแถมบทนึ่งว่าหยังก่อนี่ กำกลอนแถมบทนึ่งแปลว่า เมื่อบ่เถิงคราวต๋าย ก็บ่วายชีวาแวบ รถบดหนีบจุนแปบก็บ่เป๋นหยังวะ แต่ถ้าเถิงคราวต๋ายก็ต้องต๋ายวายชีวัง ต่อเฟืองต่างถูกตี๋นก็มาดิ้นต๋ายนะ เถิงเวลานั้นมันจะต๋ายน้อยเดียวนะ มันเถิงต๋ายเนาะ ดัง เมื่อเปิ้นจะมีนิทานนะโยมเน่อ เอาละเน่อ จะเข้านิทานแล้วนะ นี่นะ นิทานในธรรมนะ นิทานในธรรม ดังจะยกนิทาน อันเป๋นคติธรรมข้อคิดเน่อ หื้อป้อออกแม่ออกศรัทธาได้ฟังต่อไปว่า ยังมีเศรษฐีคนนึ่ง เนี่ย หมั่นปู๋จาไปไหว้ไปสาเทพเจ้า ทุกวันทุกวันว่ะ แล้วก็ตั้งความปรารถนาไว้ว่า ขอหื้อข้าพเจ้าเนี่ยนะ อายุหมั้นยืนยาวเถิง 1000 ปี๋ บ่ดู โอ้ ไปอ้อนวอนกับเทพเจ้า ว่า โอ้ ข้าพเจ้าเนี่ยนะ อันใดก็มีหื้อพร้อม เป๋นเศรษฐีมั่งมีเงินคำก็มีนักมีหลาย กิ๋นตึงจาดก็ตึงเส้งนี่นะ ข้าพเจ้าเนี่ยขออ้อนวอนกับเทพเจ้า ขอหื้อข้าพเจ้าเนี่ย อายุเถิง 1000 ปี๋กำเต๊อะ เอ้ยนะ เทพเจ้าก็เตือนว่า อุบาสก อำใจ๋ มันเป๋นไปบ่ได้ แต่ไปกดฝืนกฎธรรมชาติเนาะ ต้านเศรษฐี นี่นะ แม้ว่าจะมีอายุยืนยาว ก็บ่มีความสุขนะ นี่เนาะ เทพเจ้าก็เตือนแล้ว เตือนอันต้านเศรษฐีนะ แต่เศรษฐีก็บ่เจื้อฟังอ่ะ โอ้ย ขบลิ้นดิ้นต๋ายเลย ขอเต๊อะ ขอเถิงขอได้ 1000 ปี๋เลยว่ะ ข อติ๊กๆ อ้อนวอนอย่างบ่ลดละเนาะ จ๋นว่าเทพเจ้าเปิ้นอดใจ๋บ่ได้ก็เลย จึงบัญชาหื้อเศรษฐี หื้อมีอายุยืนเถิง 1,000 ปี๋ 1,000 ปี๋อะดู โอ้ เศรษฐีก็ดีอกดีใจ๋ว่ะ ตี้มีอายุ 1,000 ปี๋ว่ะ เออ เนี่ย ผ่อไปตางหน้าแล้วบ่ได้ดีใจ๋ เออ พออายุได้ 60 ปี๋นะ มันเอาเมียตี้เดียว เศรษฐีนะ อายุ 60 ปี๋ ภรรยาเมียของเปิ้นก็ต๋ายไปว่ะนะ แล้วมาแต่งงานใหม่แถม แต่งงานใหม่แถม พออายุเศรษฐีได้ 90 ปี๋ เมียคนตี้สองก็ต๋ายไปแถม ภรรยาคนตี้สองก็ต๋ายไป แล้วก็ตึงลูก แล้วก็เปิ้นบ้านเปิ้นจอง เจ้าหมู่เจ้าจุมหมู่นั้นต๋ายไปหมด ศรัทธา ดู อายุเปิ้นได้ 120 ปี๋ ภรรยาคนตี้สาม ตี้สี่ ตี้ห้า ก็ทยอยต๋าย ทยอยต๋ายกั๋นไปหมดอะดู โอ้ จ๋นบ่มีตี้จะแอ่วแล้ว เนี่ย ก็จะไปแอ่วหาใผ เจ้าหมู่เจ้าจุมก็ลุ่มหายต๋ายจากกั๋นไปหมดอะนะ ขนาดลูกเก่าตั๋วเก่าแต๊ๆ เนี่ย อายุ 90 ปี๋ก็ต๋ายไปแล้ว ไปอู้กับใผอะเนาะ อยู่คนเดียวเดี่ยวโดด อยู่เดี่ยวเอกาอะ เศรษฐีก็เลยเขียนไว้ว่า อยู่คนเดียวเหงาจัง เศรษฐีก็เริ่มเบื่อหน่ายจีวิตแล้วกำนั้น เอาแล้ว เศรษฐีเริ่มเบื่อหน่ายจีวิตแล้วนะลุงเนาะ เออ ขออนุญาตจิบน้ำก่อนเด้อ ยอแห้ง ฟังไปนะลุงเนาะ ฟังไป หลับไปแล้วก้า เออ เถิงไหนอะ เศรษฐี เอ๊ะ เศรษฐีก็เริ่มเบื่อหน่ายจีวิตแล้วเนาะ อายุเป๋นปันปี๋นี่ก็ละได้ 500 ปี๋ ก็ยังบ่ต๋ายนำเดียวเนาะ เศรษฐีมันก็ฝืนกฎธรรมชาติเนาะ อดบ่ได้อะ เศรษฐีก็ไปหาเนาะ ไปหาเทพเจ้า ไปไหว้วอนพระเทพเจ้า ขอหื้อบันดาลหื้อเศรษฐีน่ะ ต๋ายเสียวันนี้เต๊อะ ว่า ขอข้าต๋ายวันนี้เต๊อะท่านเทพเจ้า เออ เทพเจ้าก็ลงโทษทรมานวางเฉยนะ ข้าบอกแล้วบ่ฟัง ต๋อนนี้เทพเจ้าซ้ำหัวแล้วลูก ข้าบอกแล้วบ่ฟัง 120 ปี๋เนี่ยมีไปหน่อยนะ อันนี้ตั๋วเอา 1,000 ปี๋ก่อนนะ เออ เจ้าหมู่เจ้าจุมก็ต๋ายไปหมดอะ เออ ลูกเมียตั๋วเก่าเนี่ยแปดคนเก้าคนก็ต๋าย แต่เมียหกเจ็ดคนก็ต๋ายหมดว่ะเนาะ ลูกเก่าอายุ 90 ป๋ายก็ต๋าย เออ เศรษฐีอายุ 500 ก็ยังบ่ต๋ายว่ะ อดบ่ได้อะ เศรษฐีก็อ้อนวอนก็แล้ว หยังก็แล้ว เศรษฐีพยายามจะฆ่าตั๋วต๋ายอะ โอ้โห บ่ดีเนาะเศรษฐีเนาะ เศรษฐีก็หน่ายตั๋วเก่าอะเนาะ เออ เปิ้นต๋ายละกั๋นหมดอะ เลยพยายามฆ่าตั๋วเก่าอะนะ แตงตั๋วเก่า ตั๋วมีดซุยแตงตั๋วเก่าก็บ่เข้าอะ มันยังมาฆ่า มันเถิงคราวต๋ายเนาะ แล้วก็โดดน้ำก็ยังหายใจ๋ในน้ำก็ได้ว่ะ ก็บ่ต๋ายว่ะ โอ้ ผลตี้สุดนะ ต้านเศรษฐีก็เลยเอาหีบศพนี่นะ ลงมา เอามาลงนอนอยู่ในหีบศพ นอนอยู่หั้น ยอมลุกมาเลย บ่กิ๋นข้าวกิ๋นน้ำสักอย่างอะนะ จ๋นครบ 1,000 ปี๋ เศรษฐีก็เดสโมเร ต๋าย เนี่ย ได้ 1,000 ปี๋อะดู เปิ้นว่าบ่ฟังดู ป้อแม่ปี้น้องศรัทธาสาธุชนตังหลาย ความต๋ายเป๋นสัจธรรมประจ๋ำโลกเน่อ เมื่อว่าเฮาเข้าใจ๋ความจริง ความจริงอย่างอี้แล้วก็จะบ่ตุ๊กข์จ๋นเกินไปเนาะ บ่ตุ๊กข์ใจ๋จ๋นเกินไป เพราะว่าคนเฮานี่มีความต๋ายเป๋นเบื้องหน้าเน่อ ศรัทธา ในตี้สุดแห่งพระธรรมเทศ โอ้ จะจบแล้วนะลุงเนาะ จะจบแล้ว ในตี้สุดแห่งพระธรรมเทศนานี่ก็ขอผลบุญตี้ป้อออกแม่ออกศรัทธาได้ร่วมกั๋นประกอบในขณะนี้เนาะ ตี้ได้ฟังวันนี้นะศรัทธาเนาะ จุ่งไปเถิง เฮาจะกึ๊ดอุทิศบุญกุศล แผ่พายใยบุญไปหาเจ้ากรรมนายเวร เตวบุตรเตวดา ก็ขอไปเถิงนะ ไปเถิงแล้วก็ขอป้อออกแม่ออกศรัทธาญาติโยมตังหลายตี้ฟังกั๋นแล้วก็ดี ตี้ตั้งใจ๋ฟังก็ดี ตี้หลับไปแล้วก็ดี บ่เป๋นหยัง ศรัทธาก็มีความสุขก๋ายสบายใจ๋นะ ครูบาศรีหมื่นก็เด้อเนาะ ครูบาศรีหมื่นเนาะ ออกรายก๋านอยู่เนาะ ครูบาศรีหมื่น วัดสันกู่ทองโทรมาว่า เออ เถิงไหน ขอศรัทธาญาติโยมตังหลายสบายก๋ายสบายใจ๋ ปราศจากโรคภัยไข้เจ็บ ธรรมเทศนาก็สมควรแก่กาลเวลา สมมุติยุติลงปลงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ ไหว้สาครูบาครับ มีหยังครับ อัน ฟังอยู่แหม อ๋อ ครับ เออ ใค่หื้ออัน ผู้อันตุ๊ลุงมีความสุขภาพร่างกายแข็งแรง โอ้ ครับ ครับ เอาหื้อได้สัก 1,000 ปี๋เหมือนอันเศรษฐีเน่อ เออ โอ้ ขอบคุณหลายๆ เน่อครูบา เออ ก็จะไปแอ่วหาก็บ่ได้เมือ โอ้ เป๋นหยัง เป๋นหยัง โธ่ คือปะกั๋น 21 ก่ะ 21 ปะกั๋น เออ เนาะ ขอหื้ออันตุ๊ลุงมีความสุขความเจริญ แล้วก็มีอายุหมั้นยืนยาวนะตุ๊ลุงเน่อ โอ้ ไหว้สา ขอบคุณครูบาครับ เออ ถ้ายังบ่ได้ก็ 500 ก็พอก็ได้ บ่ต้องเอา 1,000 ก็ได้ เอาคนละครึ่งก็แล้วกั๋นเนาะ คนละครึ่งเนาะ เออ เอา ไหว้สาเน่อ ไหว้สาครับผม ครับผม สาธุครับ โอ้ อันนี้ครูบาเจ้าเน่อ ครูบาศรีหมื่น ท่านปลัดจำนัน สุทธิโร หรือว่าครูบาเจ้าศรีหมื่น เปิ้นอยู่วัดสันกู่ทองนะโยมเนาะ เปิ้นก็โทรมาหื้อก๋ำลังใจ๋ตุ๊ลุง เออ ขอบคุณหลายๆ เนาะ ได้เมตตาบารมีธรรม ครูบาอาจ๋ารย์ก็ฟังกั๋นนะ ศรัทธาญาติโยม ถึงแม้ว่าตุ๊ลุงจะเสียงแหบเสียงแห้งไปก็ต๋ามเนาะ เออ ก็ฟังกั๋นไป อดใจ๋ฟังไปนะ เออ ก็มีศรัทธาญาติโยมก็ฟังกั๋นหลาย ฟังกั๋นไป เดี๋ยวก่อนเน่อ ครูบาเปิ้นก็หื้ออำนวยอวยโจกมาหื้อตุ๊ลุง ก็เดี๋ยวตุ๊ลุงก็จะมีปรุงสังขารนำเน่อลุงเน่อ เออ ใผว่าได้ก็ว่าตวยกั๋นเน่อ ปรุงสังขารแปลว่าหยังนะ เออ เปิ้นมีโด มนุษย์เราเอ๋ย เกิดมาทำไม ก็เดี๋ยว ปี้น้องตางาน เวียงป่าเป้า เอาปอนนี่ก่อนเน่อ ปี้น้อง เอาปอนนี่ก่อน ปอนลุงหนานนะ ลองเอาปอนก่อน จะปางปอนปี๋ใหม่เน่อ สังขารปี๋เก่าก็ล่วงป๊นไปแล้ว ปี๋ใหม่แก้วพญาวันก็มาจุจอดลอดเถิง เปิ้นโทรมานี่ปุ๊ดไปเลย เอาเนาะ อำกำนะ ไปโทรมาเถอะเน่อ อำกำ อำกำ จะปางปอนปี๋ใหม่เน่อ สังขารปี๋เก่าก็ล่วงป๊นไปแล้ว ปี๋ใหม่แก้วพญาวันก็มาจุจอดลอดเถิง ต๋นตั๋วแห่งข้าก็จะขอปัดเคราะห์ปัดภัยหื้อ เคราะห์ตังหลังอย่าได้อยู่ท่า เคราะห์ตังหน้าอย่าได้มาปาน เป๋นเมื่อคืนเมื่อวัน เมื่อหลับเมื่อตื่น เมื่อยืนเมื่อย่าง เมื่อนั่งเมื่อเตียว เคราะห์เจ็บหัวและมวดต๋า เจ็บขาเจ็บน่อง เจ็บต๊อง แล้วก็เจ็บเอว อย่าได้มาวงแหวด เคราะห์ตากแดดตากฝน เคราะห์จ๋าม เคราะห์ไอ เคราะห์ไข้ เคราะห์เมื่อย เคราะห์เหน็ดๆ เหนื่อยๆ อย่ามาย่างก๋าย ขอหื้อตกจกจ้ายออกไปจากต๋นไก๋ๆ ตกจากประเทศไทย ไหลไปเมืองญี่ปุ่น บุ่นไปเมืองคาเฟ่ เลี้ยวไปเมืองคูเวต ประเทศสหรัฐอเมริกา อย่าปิ๊กปอกมาเมืองไทยแหมซ้ำ ขอหื้อไหลตวยน้ำพญาไปตางใต้ เคราะห์เป๋นมีดเป๋นมุ้ย ไห้ๆ หุยๆ ขอหื้อตกออกไปอย่าไหลมาตางนี้เน่อ นับแต่นี้ไปตางหน้าก็ขอหื้อสู่เจ้าเขาอยู่อย่างสุขสบายใจ๋ หลับดีนอนดี 10 ปี๋ บ่หื้อไปตางอื่น 10,000 ปี๋ บ่หื้อไปตางไก๋ ขอหื้อมีอายุมั่นยืนยาว 120 ขวบเข้า อยู่กับลูกกับเต้า เป๋นเจ้าเข้าเจ้าเฮือน ขอหื้อมั่งมูลตุ้นเต้า เข้าเต๋มเล้าเต๋มหลอง ดูตั้งกิ๋นดูตั้งตาน ขอหื้อสมเจยบานเหมือนปอนตี้เอามาฝาก ตกน้ำอย่าหื้อไหล ไฟลามอย่าหื้อไหม้ จะไปไก๋ก็เหมือนไปใก้ ขอหื้อไปได้ต๋ามสบาย จะไปตางบนก็ขอหื้อได้ขี่เครื่องบิน จะไปตางดินก็ขอหื้อได้ขี่รถจี๊ปรถเก๋ง บุญมีผีโพธิ์ได้เป๋นมหาเศรษฐีโลกในเมืองไทย บ่ว่าลูกหลานคนใด บ่หื้อได้ตุ๊กข์ได้ยาก เก้าจะตุ๊กข์ 10 จะตุ๊กข์ก็มีรถยนต์โฮงสี เก้าบ่มี 10 บ่มีก็มีรถ 10 ล้อไว้ฮับจ้างลักเข้า ขอหื้อเจ้าอย่าลืมคุณบิดามารดา อย่าว่าป้อว่าแม่ เถิงต๋อนเฮาแย่ มีแต่ป้อแม่เต้าอั้นตี้จะจ้วยเฮา คุณป้อมี 21 คุณแม่มี 12 อย่ามาปกป้องห่มไว้ เป๋นร่มจ้องเงาบัง ดังกำพระสัมมาสัมพุทธเจ้าว่า ยะถาวาริวะหาปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพะโรคาวินิมุตโต สัพพะสันตาปะวัสสิโต สัพพะเวรา มะติกกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะ จบสักกำ เออ พอดี เออ อ่ะ เอาหื้อตึกอีกก่อนเนาะ ต่อไปตุ๊ลุงจะสวดกรรมฐานนะ ศรัทธาว่าตวยกั๋นเน่อ สวดปรุงสังขารนะ มนุษย์เราเอ๋ย เกิดมาทำไมนะ อ้าว สวดตวยกั๋นก่อนเน่อ ปากั๋นไปอย่างนี้เนาะ ก็ต้องค้นคว้า เป๋นนักค้นคว้าตวยนะ ตุ๊ลุงเขาเนี่ย เป๋นนักค้นคว้า ตี้เฮาได้ฟังกั๋นเนี่ยเนาะ เดี๋ยวก่อนเน่อ ตุ๊ลุงเอาไปไว้ไหนอ่ะ เท่าเดิมก็อย่างผีบ่าเหมือนกั๋นนะ ตุ๊ลุงก็ กีมทาวันนี้ทำก๋านบ้านเจ้านี่ วันนี้มีเตรียมธรรมตวยเน่อ แลงบึดเอาธรรมตุ๊อุ้ยมาเตสน์ แหน่ เอี้ย ตุ๊ลุงกึ๊ดผ่อลอ วันนึ่ง 2 จั่วโมง 2 จั่วโมง วันนี้ 4 จั่วโมงกะ กะเดียว บึดก็ได้ทำก๋านบ้าน วันนี้ก็สัปปะระปะทะไปก่อนเนาะ สัพเพเหระ เอ้ย กะเดียวจะจัดหื้อนะ ต้าน ปี้อ้ายใต้โหเฮานะ ป้อเล้งณรงค์ กิตติวงศ์ โต พวกเอาปรุงสังขารในกำลอ เอาก็ได้กะ เดี๋ยวชัยวัฒน์จัดให้ จะจัดปรุงสังขาร ว่าด้วยกั๋นเน่อ ว่าคนเดียวตุ๊ลุงขี้ผิดอ่ะ ว่าด้วยกั๋นเน่อ ปรุงสังขารนะ เอา ว่าก็ว่า จะว่ากั๋นเน่อ ว่าด้วยกั๋นอ่ะ เน่อ มนุษย์เราเอ๋ย เกิดมาทำไม นิพพานมีสุขอยู่ใย มิไป ตัณหาหน่วงหนัก หน่วงชัก หน่วงไว้ ฉันไปไม่ได้ ตัณหาผูกพัน ห่วงนั้นพันผูก ห่วงลูกห่วงหลาน ห่วงทรัพย์สินสลิงคาร จงสละเสียเถิด จะได้ไปพระนิพพาน ข้ามพ้นภพสาม ยามหนุ่มสาวน้อย น้ำตาแช่มช้อย งามแล้วทุกประการ แก่เฒ่าหนังยาน ล้วนแต่เครื่องเหม็น เอ็นใหญ่ 900 เอ็นน้อย 9,000 มันมาทำเข็ญใจ ให้ร้อนให้เย็น เมื่อยขบทั้งตัว คนคิ้วก็ขาว ในตาก็มัว เส้นผมบนหัวดำแล้วกลับหงอก หน้าตาเว้าวอก ดูหน้าบัดสี จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย ไม่มีเกสร จะเข้าที่นอน พึงสอนภาวนา พระอนิจจัง พระอนัตตา เราท่านเกิดมารังแต่จะตาย ผู้ดีเข็ญใจละก็ตายเหมือนกัน เงินทองทั้งนั้นมิติดตัวไป ตายไปเป็นผี ลูกเมียผัวรัก เขาชักหน้าหนี เขาเหม็นซากผี เปื่อยเน่าผุพอง หมู่ญาติพี่น้อง เขาหามเอาไป เขาวางลงไว้ เขานั่งร้องไห้ แล้วกลับคืนมา อยู่แต่ผู้เดียว ป่าไม้ชายเขียว เหลียวไม่เห็นใคร เห็นแต่นก เห็นแต่ฝูงแร้ง เห็นแต่ฝูงกา เห็นแต่ฝูงหมา ยื้อแย่งกันกิน ดูน่าสมเพชกระดูกกูเอ๋ย เรี่ยไรแผ่นดิน แร้งกามากิน และเอาเป็นอาหาร เที่ยงคืนสงัด ตื่นขึ้นมินาน ไม่เห็นลูกหลาน พี่น้องเผ่าพันธุ์ เห็นแต่นกเขาจับเจ้าเรียงกัน เห็นแต่นกแสกร้องแรกแหกขวัญ เห็นแต่ฝูงผีร้องไห้หากัน มนุษย์เราเอ๋ย อย่าหลงนักเลย ไม่มีแก่นสาร อุตส่าห์ทำบุญค้ำจุนเอาไว้ จะได้ไปสวรรค์ จะได้ทันพระพุทธเจ้า จะได้เข้าพระนิพพาน อะหังวันทามิสัพพะโส อะหังวันทานินะปัจจโยโหนตุ จบลง จบแล้วเนอะ นี่ อันนี้เปิ้นขอมา ชัยวัฒน์จัดให้ ป้อเล้งณรงค์นะ กิตติวงศ์ เปิ้นอยู่เมืองฝางปู๊น แม่อายปู๊นนะ ก็จัดหื้อไป เยียะกะเนาะ ศรัทธาเนาะ เนี่ย แสดงว่าเปิ้นฟัง เดี๋ยวเปิ้นขอ อย่างเปิ้นขอฟังเพลงเนี่ยกะ มิตรรักแฟนธรรม ฟังธรรมกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ มันเป๋นกำสอนตังนั้น ศรัทธาญาติโยม เนี่ย สัจธรรมตังนั้นนะ เนี่ย อันก๋านปรุงสังขารเนี่ยนะ จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย ไม่มีเกสรเนี่ย ผ่อลอ ก่อนนี่ ปวดหัวเฮานี่ดีดพืดๆ ย่า ก้าพื้นๆ นี่ ลุกมาเมื่อเจ๊า เมื่อจีนี่ เปิ้นหนาวกั๋นก็ตึมหนาว เออ ไปซ้อมกอกสุกนี่ ก่อนนี่มันก็กอกอยู่หิมห้วยอะ ลุกมาเจ๊าแจ้งก็ต๋ามเตียนนี่ ซ้อมเกมเตียนกั๋นก่อนนะ ไปก็ ไปก่อนได้เปรียบ ไปก็ส่อง อันนี้แล้วแต่ต๋าใผต๋ามัน เฮานี่ไปก่อนเปิ้นได้หน่อยเหลือเปิ้น ไปซอมกอกสุกนะ กอกมันตกอะ มันแตนหาแล้วมันผ่อบ่ถี่อะ เออ เปิ้นไปกับรุ่นนี่นะ ได้นัก ได้นักเลยเฮากั๋นนะ เนี่ย เอี้ย แล้วโมงแถม ลุงมาเจ้าจีนะ เออ ก่อนนี่เปิ้นมีกำโมงแก้ว โมงงาเนาะ โมงคำ เอาเขาก็มีโมงเสวยนะ เขียวเสวย ก่อนเปิ้นจะมีหยังนะ โมงอกหล่องนะ ก่อนอกหล่อง กั๋นเฮาไปก็ไปเซาะหาก็ อันมันหลุนลงมาเนี่ย ก็ไปเก็บนี่ โมงงาเนี่ย โอ้ เอามากับข้าว ก่อนนี่มาดูดีดูลำได้ โมงดิบก็ต๋ามเต๊อะ เปิ้นว่ามาย่ำสุกเต๊อะ ก็ไปลักปดลักยิงหื้อเปิ้นมา เอากุ้งสติ๊กยิงหื้อเปิ้นมา มอกไม้มันดีนี่ก็เอา แล้วมาฝาน เอามาฝาน เอามาแจ่น้ำป๋านี่ โมงแจ่น้ำป๋าเนี่ย โมงหวานน่ะ โอ้ น้ำลายปูออก ถ้าได้กิ๋นดิบก็คบนี่ ควักคุย ควักคุย เดี๋ยวนี้กีบเนี่ยก็บ่ได้ เอ้ย เข็ดเขี้ยวลง ก่อนเนี่ยได้นะ เนาะ ไปปดไปยิงกั๋นเนี่ย น้ำเตอนะ เปิ้นค้างไหนก็ไปเอาหั้น ก่อนนี่ก็ เก่ามันก้วยก๋า ก้วยก๋าในอ่อนนี่นะ ก่อนนะ มันก้วยก๋าเมืองเขาเนี่ย ไปเลี้ยงควายตี้ฮอมไม้ตึง เก่ามันก้วยก๋าไปหั้น เก่าเขาไม่ลงน้ำ เปิ้นก็ค้างไงได้เนอะ เออ เปิ้นค้างไอ้แต๊เนอะ ปกติก็เปิ้นค้างไหนก็ไปเอาหั้นนะ วันนั้นนะ คนละอ่อนก่อนได้ เออ ก่อนหน่วยยังน้อย ไปบิดหื้อเปิ้นมากิ๋นเนี่ยเนาะ มันกั้นก่อนนะ มันจะมีของกิ๋นนักลงก่อนนะ เออ ของกิ๋นก็มันจะมีหลาย กิ๋นหยังก็ดูดีดูลำ เออ เอี้ย เออ หน่วยผักหยังก็ เออ มันมีโด ข้าวก็ห่อไปเนี่ย ไปห่อข้าวบ่ได้ไปก็มีนะ ปุ้นน่ะ ไปเซาะเอาของกิ๋นตางหน้าว่ะ ถี่ป๋า ถี่ป๋าแตงปูอย่างเงี้ย มันมีหมดอะ สมัยเมื่อก่อนนะ เออ เลี้ยงงัวเลี้ยงควาย อยู่กับไฮ่กับสวน ไถไฮ่ไถนา ลูกทุ่ง อาหารก๋านกิ๋นก็อยู่ก๋างตุ้งก๋างนา มีผักบุ้งก้านี่ บัวกวักบัวลอย เนี่ย ปูป๋าหอยหยังเนี่ย นะ มันมีหั้นหมดลง เดี๋ยวนี้มีอยู่กาดหมดได้ลงนะ มันอยู่กาดหมดนะ ของกิ๋นเดี๋ยวนี้ หมดสุ่มหมดเอาไปเสียอ่ะ หมดสุ่มนะ หมดสุ่มหมดแดงเงี้ยกะ เปิ้นตึงเอามาขายลงเนาะ แหม อี้โด เนี่ย ศรัทธาญาติโยมตังหลายเอ้ย มันเป๋นไปอั้นแต่ในบ้านเมืองเดี๋ยวนี้ กั๋นมีตังค์ก็มีกิ๋นเน่อ มีตังค์ก็มีกิ๋น หมายความว่าจั่งใด ก็คือหมายความว่าก๋านไปกาดมันมีหั้นหมดอะลุงเอ้ย ถ้ากิ๋นหยัง ถ้าเอาหยัง เออ มันมีหั้นหมดอะ เออ ของกิ๋นของว่า เออ กั๋นมีสตางค์นะ เอาอันนี้มาว่าดำก้ำก่อนลุงเอ้ย ฟังไปเต๊อะ ฟังไปหลับไปก็บ่เป๋นหยัง วันนี้มีธรรมเตเติมแรงเหลือเกิน จะไปซอกค้นคว้า คือแล้วใค่หลับอะ เออ ก็เลยได้เล็บธรรมไว้นะ ตุ๊ลุงมันต้องเล็บธรรมพระพญาปึกลุงเอ้ย อันติดเล็บไปหอมนี่หมายความว่า อย่างเฮาไปบุป่า กะเฮาไปหอมนี่หันฮู้แนวแล้วเหรอ มาตึงหั้นก้า มาตึงหั้นก้าเนี่ย เออ มันง่าย แต่ว่าเฮาบ่ได้เล็บ เฮาก็บ่กล้าเนี่ย ขาดตั๋วเก่าอะ เออ ก่อน อันคุณถามก่อนเปิ้นนอนวัดนี่กะ ตกแต่ว่าละ ต๋าหลานเปิ้นไปเตสน์ธรรมอะ อันนา อันนา มันไปตางหน้าเนาะ คุณเฒ่าเนี่ยลุงไปเลยละ ลุงไปตางปู๊น ไปตางอันศาลาปู๊น ไปผ่อศาลาว่ะ เป๋นลาย ตุ๊ลุงก็อันนี้ อันเต มันเตสน์ธรรมนะ มันไปตางหน้า ตี้นั้นพระพุทธเจ้า โอ้ อันนี้มันหยังเนี่ย มันเตสน์ธรรม ปิ้นเลย ไปตางหน้า เออ เดิมพันมันตึงใจ๋ เอา ต่อไปอันนี้ว่าก้ำก่อนนะ เออ ชั่วดีอยู่ตี้ใจ๋ นี่ คนเฮานี่นะ มีอยู่เจ็ดอย่างเน่อลุงเน่อ นึ่ง ใจ๋ดี เออ ใจ๋ฮ้ายก็เป๋นผี นี่ ใจ๋ฮ้ายก็เป๋นผี ก็คือว่าโมโหโตโสโกธะโกธังหยังต่างๆ เนี่ย มันเหมือนผีเข้าโด ปะโต กั๋นคนเฮานี่นะ กั๋นมันใจ๋เหียนใจ๋ป๊อดนี่นะ คนมีความดันนี่จะไปหื้อมีความเขียดเน่อ ความดันจะขึ้นนะลุง วันนั้นตุ๊ลุงไปจ้วยงานตี้วัดแพโป่ง ไปเช็คผ่อความดันน่ะ เปิ้นเอาอันนี้นี่ลุง เปิ้นเอาบอกอย่างหั้นนะ มาซุบตี้เก้าแขนไว้นี่ แล้วก็เปิ้นเอาอัน มัด คล้ายๆ กับมัด มันเอาจับใส่หั้นนี่นะ มัน ตั๋วกำมันแก้ออกวาดเนาะ เดี๋ยวมันกดตั๋วหั้น มันปึ้งเข้า ปึ้งเข้า บริเวณแขนจะได้ปุ้นอะ ปึ้งเข้า ปึ้งเข้า เดี๋ยวมันโผล่ เปิ้นบอก โอ้ ตุ๊ลุงไข้สูงไปเน่อ เต้าใด 142 ดู ไข้สูงไปหน่อย เดี๋ยวตุ๊ลุงพักกำเดียวเนี่ย พักกำเดียว สัก 5 นาที 10 นาที ใส่ผมกำ เหลืออยู่ 107 137 137 อะ ปอดีอยู่ ปอดีอยู่ แต่กลุ่มเสี่ยงเน่อ โอ้โธ่ เนี่ย ศรัทธาญาติโยมเน่อ กั๋นความดันสูงก้าเนี่ย วัดปอพอง ใจ๋ร้ายเป๋นผี ใจ๋ดีเป๋นคน เนี่ย กั๋นใจ๋ดีเฮานี่นะ ใจ๋ของคนเฮานี่นะ อย่างว่ากะ ห้องหัวใจ๋ กั๋นเฮาเอาหยังใส่มันก็จะเป๋น เอาสีแดงเข้าใส่ก็เป๋นห้องสี เนาะ ใจ๋ดี ใจ๋ดีเป๋น ใจ๋ดี หยังก็บอกว่า ใจ๋ดี น้ำใสใจ๋ดี หยังก็ น้ำขุ่นน่ะ ใจ๋ดี ก็คือเป๋นคนน่ะ คนเฮานี่ถ้าใจ๋ดีนะ แสดงออกตางก๋าย ยิ้มแย้มแจ่มใส คนเฮาใจ๋ดีนะ ปุโต มันตึงแสดงออกซ้ำตวยกั๋นนะ ผ่อลอ กั๋นคนใดละฮ้องเพลงอยู่ในคอน อ้อแอ้ อ้อแอ้ หรือว่าผิวปากกั๋นเนี่ย หมายความว่าใจ๋เปิ้นดี อารมณ์เปิ้นสุนทรี แล้วกั๋นว่า อยู่ไหนเนี่ย กกงกนี่ ปุโต ผ่อหน้านี่สกตกไว้นะ อย่างโง่โศก ไปเข้าใก้มัน ใจ๋ฮ้ายลอ นี่นะ ใจ๋ฮ้ายเป๋นผี ใจ๋ดีเป๋นคนน่ะ เนาะ ซ้ำเติมปากมันจ๋านี่ วันค่ำนี่ดักกึกมึกนี่ จะไปจะอั้นนะโลงเน่อ สถานก๋ารณ์เฮาอยู่คนเดียวเดี่ยวโดดนี่นะ มันง่อม อยู่กับคนหลวงคนหลายน่ะ ก็เฮาไปกิ๋นไปตานคนหลวงคนหลาย มันหลู่กิ๋นหลู่ตานเยียะ กั๋นเฮาอยู่คนเดียวเนี่ย โอ้ มันจะตานหยังแต่ละเตื้อเนี่ย โธ่ กึ๊ดแล้วกึ๊ดแหมนะ ลอ เฮาลองไปผ่อลอ อย่างว่านั้นน่ะ เฮาไปเมืองปานน่ะ บ่ฮู้ คณะกรรมก๋านเนี่ยจดบ่แตนนี่ เนาะ เปิ้นหลู่กิ๋นหลู่ตานกั๋นนะกะ เอี้ย ศรัทธาจะไปใจ๋ฮ้ายเน่อ ใจ๋ฮ้ายเป๋นผี ใจ๋ดีเป๋นคนน่ะ นะ ข้อตี้สาม ใจ๋กังวลเป๋นบ้า นี่ บ้านี่ก็คือมันกังวลน่ะ บ้าหลายอย่าง บ้านี่ ออกอาก๋านน่ะ ผีบ้าไปอย่าง ดุมก่อนนี่ ผีบ้านี่ ผีบ้าก่อนนี่มันนอนเฮนอนหายไป อันน่ะโลง นอนเฮนอนหายไป ซ้ำเติมเปิ้นก็ตะบะแตกปองก้า ก๋ายเป๋นผีบ้า เฮหนักลำไปก้า หรือว่าเกิดมาก็ มันก็จะเป๋นอย่างนั้นนะก้า ผีบ้านี่นะ อย่างผีบ้าตี้มันเยียะคนก็มีนะ ก่อนนั้นจังมีนะ คนก่อนนะเนาะ มันจะมีไฟฟ้า หนตางยางรถหยังก็ มันก็บ่ใจ้ว่ามีลาดยางนี่เนาะ กั๋นแลงมาค่ำมาก็กั๋นได้ยินเปิ้นเอิ้นกั๋นนะ มาว่อเน่อ ก่อนนี่มันมีนะ มาว่อนะ หกกื่นเฮินกั๋นนี่ โปโลโลนี่ ควายหาดเน่อ ควายหาดก็มีนะ หลวง ควายหาดเนี่ย ผีบ้ามาเน่อ มันมีให้สะปะเลยนะ เมื่อก่อนนะ ชนบทโลก เฮามาเลี้ยงควายหมู่ไฮ่เหล่านี่นะ อยู่ตังไฮ่เหล่า ได้ยินเปิ้นไล่ควายน่ะ ไฮ่นาน่ะ โฮ้ย โฮ้ย ขวา ขวา ได้ยินอยู่นั้นก่อน มันดังเหมือนกั๋นเน่อ แล้วก็ไก่ขันก้า งัวฮ้องก้า ควายฮ้องก้า หมูฮ้องก้าเนี่ย มันเด้อ เด้อ เด้อ เด้อแหละ เอาอยู่ตังไฮ่เหล่านั่นนะ มาฟังตอนในบ้านนะ ไก่ขันเด้อ เด้อ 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 คูนก้าเนี่ย ฮอกงัวฮอกควายอะ เนี่ย มันเป๋นวิถีชีวิตของชนบทลุ่มก่อน เป๋นเสน่ห์อย่างนึ่งนะ อะไรควายออกแหล่งไป ควายบางตั๋วนี่มันก็ยิ่งเยียะขายหน้าขายต๋า เฮาโดนด่ากูกำอะ เป๋นอี่ไล่ไป เปิ้นก็มีแล้ว เปิ้นก็ต๋ายไปละ ควายแม่ตั๋วนั้นมาตี้อั้น ก็เปิ้นหนามตั๋วเฮิน เปิ้นก็บ่ขี่เอาซุมาเด้อ ไปขี่หนามตั๋วเฮินเปิ้นอะ แล้วอันป้อน้อยเปิ้นก็นั่งอยู่หั้นเนาะ อยู่คอกสุดเจ๊า ก็ขี่กั๋นมาเดี๋ยวนี้ก็เอาเนาะ ไล่ติด ไล่ติด ตึงควายตึงคน เฮานี่โก๋นี่หั้นตำเดียวละ เอาไม้ขว้างมาลุบลุบลุบอะ ก็มันก็เยียะอั้นนี่ อันควายตั๋วนั้นก็ อยู่คอกสุดเจ๊าก็มันขี่นี่ ว่าอั้นแต่ ก็เปิ้นเต็ดหนามตั๋วเปิ้นก็เอาอะ เฮ้ย มันทันได้หยามนะ ได้ลงนะ มันทันได้หยาม ไอ้อะ ใจ๋กังวลก็เป๋นผีบ้าเน่อลุงเน่อ เนาะ ใจ๋กล้าก็เป๋นนักรบนำแล้ว อันเป๋นนักรบนำแล้ว คนเฮานี่ ศรัทธาญาติโยม เฮาใจ๋กล้านี่นะ ก็เป๋นนักรบ คนเฮานี่ มีสี่อย่างเนี่ยนะ อาจ๋ารย์เปิ้นเทศน์นะ ตุ๊ลุงก็ลืมไปแล้วนะ คือตุ๊เจ้านี่เป๋นนักรบอะนะ นักรบของพระชินวร นักรบต้องมีกองหนุน ต้องวางแผน ต้องมียุทธศาสตร์ นี่ บ่ดีนักรบเฮาเคียมไปเนี่ยลุงเน่อ นักรบก็คือพระชินวร เป๋นทหารของพระชินวรน่ะ นักรบภายในเนี่ยนะ อ่อนไป อ่อนไปเน่อ ศรัทธาเน่อ เออ ก็จะไปละวัดละวากั๋นเน่อลุงเน่อ ถ้าฮ้ายดีตี้ห่างก็ว่ากั๋นไปเต๊อะ ตุ๊เจ้าพระเณรก็เข็มนะ ตึงมื้อตึงวันเนี่ย นะ มันจะมาปุ๊บแล้วก็มาเข้าโฮงเฮียนเลย อันนี้มันใจ๋ดู ต้องมาฝึกก๋านสวดมนต์ก๋านเตสน์เนี่ย เออ ว่าจะเอาสวดมนต์มาว่าว่ะ มีไหนอ่ะ เนี่ย ศรัทธาญาติโยมตังหลาย เออ มันมีไปอย่างอั้นนะ ต้องมีก๋านสวดมนต์ก๋านสังฆาเนี่ย โอ้ ตุ๊ลุงนี่ เอายัง เอายังเนี่ย เมื่อก่อนนะ เดี๋ยวนี้แค่ว่ากิ๋นของเก่าเน่อ มาเฮียนใหม่ตึงบ่ได้นี่ เออ มันล้ำคุมไปแล้ว เณรเขานี่เน็ตได้ก่ะ เขาผ่อหนังสือนี่มาตุ๊น ซ้ำตุ๊นก็บ่ผ่อแล้ว มันสวดตึงวันน่ะเนาะ แล้วก็ตุ๊ลุงก็มากึ๊ดว่าก๋านไปสวดมนต์แตนนี่ก็มันก็ได้ดีกับผ้าแมสนี่เหมือนกั๋นนะ มันคุมหน้าคุมต๋า ได้บ่ได้ ฮู้เขาตึงฮู้เฮานี่ กุศลธัมมา อกุศล เดี๋ยวนี้ขึ้นมีเพลงเฮนนำล่ะ มกรากุมภามีนา มกรากุมภามีนา มีนำล่ะ มีเพลงนะ แล้วมันปอดังได้ ใจ๋กล้าเป๋นนักรบ นี่ นักรบดีต้องมีอาวุธ อาวุธดีคือปัญญาเนี่ย ศรัทธาเนาะ ครูบาอาจ๋ารย์นี่เปิ้นมาศึกษาฮ่ำเฮนต้องฮู้ ฮู้ประวัติศาสตร์ ประวัติพระพุทธเจ้าก้า ฮู้ก๋านสวดโยโกฮ้องเตสน์น้ำเตสน์ธรรมได้นะ เอาตั๋วรอดนี่นะ ปั๋นศีลปั๋นปอนได้ แล้วก็อธิบายธรรมะได้ เออ อันนี้นี่เอาตั๋วรอดอะ จบนักธรรมนี่เป๋นเจ้าอาวาสได้ ใจ๋สงบเป๋นนักปราชญ์ นี่ จิตใจ๋สงบนะเป๋นนักปราชญ์ ราชบัณฑิตปู้นโน่ แล้วใจ๋ฉลาดก็เป๋นบัณฑิตแถมแล้ว นี่ พระบัณฑิตอาสาเอี้ยเนาะ พระปริญญาเอี้ย พระบัณฑิต บัณฑิตอาสา แล้วก็ใจ๋ไม่ยึดติดคือนิพพานเนี่ย มันจะยึดติดโดเนาะ ศรัทธาญาติโยม มันจะยึดติด แล้วเอานี่ลำกำลอ เฮาลองไปแอ่วงานศพนี่ ศรัทธา อานิสงส์ก๋านไปทำบุญงานศพมีหกประก๋านนะหลวง เนี่ย ไปงานศพนะ นึ่ง ไปแสดงความเคารพนับถือต่อผู้ต๋าย เนี่ย ไปสุมาคารวะ ไปอโหสิกรรมเนาะ เมื่อก่อนนี่เปิ้นจิธูปโด กายกรรม วจีกรรม มโนกรรม บางทีอาจจะได้ล่วงล้ำก้ำเกินไป ได้ติฉินนินทา ได้ว่ากั๋น ได้กล่าว ได้ดุ ได้ด่า ก็ขอสุมาลดโต้ษลดภัยหน่อยนะ อันตี้เป๋นหนี้เนี่ยก็ยกเลิกกั๋นเลยเนาะ นี่เปิ้นมีอย่างอี้โด ข้อตี้สองนี่ก็ไปหันน้ำใจ๋เจ้าภาพ ไปแสดงน้ำจิตน้ำใจ๋กับเจ้าภาพลูกหลานเปิ้นนะ เออ ขอแสดงความเสียใจ๋ตวยเน่อ เป๋นหยังเนาะ บุญเปิ้นมาตึงอั้น นี่ แสดงน้ำจิตน้ำใจ๋ ฮับสังแก่นเน่อ แน่ ได้แล้วลอ ข้อตี้สามนะ ซึมซาบ ได้ซึมซาบสัจธรรม นี่ เฮาไปงานศพเนี่ยได้ธรรมะหลายอย่างนะ ศรัทธา ได้ปรุงสังขารเฮาตวย อย่างเฮาว่าเจ้านั่นกะ ปรุงสังขารน่ะ คนเฮามนุษย์เกิดเกิดต๋ายต๋าย จีวิตวางวายเหมือนกั๋นตั๋วหน้านะ ใผจะอยู่รอดปลอดภัย ผู้บางคนก็ต๋ายหนุ่มต๋ายกำ บางคนก็ต๋ายเฒ่า เอี้ย บางก็วัยกลางคน มันก็แล้วแต่บุญใผกรรมมัน ได้ไปซึมซาบนะ ไปงานศพลอ ไปงานศพนี่นะ ได้ซึมซาบรสสัจธรรม ตุ๊เจ้าเปิ้นมาเตสน์น้ำเตสน์ธรรมก็ฟังกั๋นไปนะ ฟังน้ำฟังธรรม เกิดแก่เจ็บต๋ายเป๋นธรรมดา แล้วก็ข้อตี้สี่ ได้หม่ำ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  ได้กิ๋นข้าวตุ้มอะ ดู เปิ้นมีข้าวตุ้ม อันข้าวตุ้มนี่ก็ไปฟังเอามาเลี้ยงกั๋นเน่อโยมเน่อ ก็แล้วว่าเวลาตุ๊เจ้าเตสน์ก่ำลังไปสักกึ่งสักก๋างเอาแล้ว แม่บ้านยกข้าวตุ้มมาเนี่ย ก็เดี๋ยวมันโกลาหลโล พ่องก็บ่ได้ อันนี้ได้แล้ว เออ ปู้นน่ะ โอ้ เอาน้ำป๋ามา น้ำป๋ามาน่ะ จ้อน จ้อน มันตึงโกลาหลน่ะ แล้วกิ๋นข้าวต้มนี่มันแฮงยะ ตุ๊เจ้าเตสน์ไปตวยก็กลืนน้ำลายไปตวย ศรัทธานี่กิ๋นไปตวย ผ่อหน้าตุ๊เจ้า มันทรมานกั๋นน่ะ ไปเฝ้ามา ไปเฝ้าเอามาเลี้ยงกั๋นเต๊อะนะ เนี่ย หั้นได้เตี้ยชัดเด้ก็แกะในมะขาม เออ อันเนี้ยน่ะ ดอกเนี้ยน่ะ มันตี้เปิ้นว่าโข ดอกทานตะวันกั๋นน่ะ ลุบๆ ลับๆ นะ ก็ลำเหมือนกั๋นน่ะ เออ ได้ซึมซับรสสัจธรรม และได้หม่ำข้าวต้ม แล้วก็ได้ชม ได้ชื่นชมของชำรวย นี่ ของชำรวยเปิ้นมีดู เอ๊ะ วันนั้นดินไหนเนี่ย อำเภอหยังนะ ปุตโตเปิ้นแจกใบปันอะ เปิ้นกะไว้ปันฉบับนะ คนตี้เปิ้นต๋ายนะ ล้านบาทอะนะ ปันฉบับนี่ล้านบาท เปิ้นว่าเอาไปเป๋นของชำรวยหื้อครับ กับอันแขกผู้มีเกียรติ เปิ้นไปแจกปู้นน่ะ ป่าแฮวปู้นนะ ไปวางดอกไม้จันทน์แล้วก็มาฮับของชำรวยนะ เป๋นซองแดงดู เป๋นอั่งเปา เป๋นปัจจัยปันเนี่ย ปุโธ่ คนนี่ปุโธ่ เต็มนั่นน่ะ ปุโธ่ เป๋นนิมนต์แหละ ก็มานั่งตกรางวัลจะดี ได้ปันนี่ก็ดีเนาะ ไปส่งศพอะ เนี่ย เออ พ่องก่อน มันยังมีเถิงวันอะ โอ้โธ่ อันเก่าแจงเปิ้นต๋าย เออ เมินๆ ได้มีเนาะ ข้อตี้ห้า ได้ชื่นชมในของชำรวย ของชำรวยมันมีหลายอย่าง สะเตื้อก็เป๋นยาพ่องก้า ยาหอมสาแหล่งพ่องก้า เตื้อก็เป๋นก้มบีบ เนี่ย วันนั้นตุ๊ลุงไปตี้แม่หยังก็ แม่จันเนี่ยเนาะ แม่จัน แม่จันตี้หลายปิ้งเนี่ย บ้านวังสวนก๋วยเนาะ แม่จัน เปิ้นแจก เปิ้นอันนั้น เปิ้นอายุเปิ้น 72 ว่ะ โอ้ย สาดไป 73 น่ะ เขามาเพิ่มมาหน่อยเนาะ จับเอาเดี๋ยว แล้วก็เปิ้นแจกก้มบีบ ก้มบีบน้อยนะ น่าฮักเลยอะนะ เอาไว้ส่องผ่อนาฬิกาได้จะดีอะ ก้มบีบน้อย ไฟฉายเนี่ย ข้อตี้หกสุดท้ายไปเลย ได้รวยทางลัดนี่ เนี่ย บางคนเนี่ยก็บอก โอ้ย ก็ยังขึ้นแถมหน่อยเนาะ อายุแม่จันเนี่ย เออ อายุแม่จันน่ะ 72 อะ มันออก 73 บางคนเปิ้นฮู้โด เปิ้นเอาขึ้นโด ต๋ายนี่เป๋นศูนย์นี่เนาะ อ้าว อันนี้ก็จบไป ต๋อนนี้ก็เอานี่มาว่าแถมกำนึ่งเกิน งานศพเนี่ย ได้หยังพ่องจากงานศพอะ เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ ตุ๊ลุงเนี่ยมันอย่างอันเนี่ย อย่างกองวุ้งแหละ มีไหน อันนี้เอามา จักมานี่ จักมานี่ เอาอันนี้มาไว้ก่อนเนาะ แก้เขินนะ เฮาไปงานศพได้อะหยังพ่อง ไอ้วะ เปิ้นว่านะ ไปเปิด ไปหื้อเจ้าภาพหันหน้า เออ อีกอะ ไปหื้อเจ้าภาพหันหน้า ไปถ้ากิ๋นเหล้า อันนี้มันผ่านละกะ ไปกะกิ๋นไอ้อื้อนี่ โอ้ บ้าเนี่ย มันคนต๋ายเนี่ย บ่เข้า ธ.ก.ส. สหกรณ์น่ะ เอาบ้าหลิ้นอยู่เข่งบ้า บ้าเนี่ย คือตลาดจีน บ่จะเข่งบ้า เอาเหล้ามาติ๊กๆ ไอ้อื้อ เอาไอ้อื้อมาบ้า ไปเฝ้าวงไฮโล ไปโชว์เสื้อผ้า ไปถ้าเอาบุญ อันนี้ดีเน่อ ไปถ้าเอาบุญนะ จ้วยเปิ้นกะ ไปถ้ากะกิ๋นอย่างเดียวเฮ็ดใดนะ จ้วยเปิ้นขนโต๊ะขนเต็นท์ ขนเก้าอี้ม้านั่งเนาะ เออ จ้วยกั๋น เออ เพราะว่างานนี้มันต้องงานส่วนรวม งานปิ๋นงานต๋ายนี่นะ ไปเอา ไปถ้าเอาบุญ ไปอุดหนุนเจ้าภาพนี่ ไปกิ๋นลาบไก่แจ้ง ปี้น้องไก่แจ้งเปิ้นมีโด เปิ้นหลิ้นกั๋นโด เอาบ่า เอาบ่า มาอีก 2-3 กิโลบ่า เนี่ย เปิ้นก็ลาบดึกลาบไก่แจ้งกั๋นนี่ แล้วก็ไปถ้ากิ๋นลาบไก่แจ้ง ไปแก๋งเป๋นเกิบนี่ ไปเสิร์ฟ ไปจ้วยเสิร์ฟอาหาร ไปผานเจ้าภาพ มาผานเจ้าภาพ หลิ้นอยู่เข่งบ้านะกะ ไปกราบศพ เออ นี่ดีกะ ไปหลบๆ ลอๆ ไปผ่อเมเจ้าบ้าน มันมีหั้นหมดโด ในบ้านงานศพนั่นนะ พ่องก็แต่งตั๋วมาโชว์ พ่องก็ใส่แหวนใส่ก้อย เหล็ดใส่แขน แหวนใส่ก้อย สร้อยสังวาล พ่องมีหยังเหลือแก่ ตุ๊บเขี้ยวตั๋วเก่าออกไปหลิ้มนึ่ง เอาเขี้ยวคำใส่อะ ไหว้สาเจ้าตุ๊ลุง อันนั้นใส่แหวนเนาะ วันนี้วันหยังเจ้า ตุ๊ลุงก็ใส่เขี้ยวคำตั๋วเนาะ วันสิทธิ์กะ วันติด มันได้งี่เขี้ยวหน่อยเนี่ย แก๋งผักฮี้เนี่ย ไปผ่อเมเจ้าบ้านปะ มาต๋ามประเพณี ความจริงไปงานศพได้หลายอย่างนะ ศรัทธา ได้ฟังเตสน์ฟังธรรม วันนั้นเนี่ย ศพของป้อหนานศรีวรรณเนาะ แหล่งป๋า เอาแล้ว ศรัทธาญาติโยมตังหลาย สวดปลงสังขารไปจบไปเรียบร้อย ต๋อนนี้ก็มาว่ากั๋นสดๆ แถมกำนึ่ง ตุ๊ลุงก็จิบน้ำไปก็มีเหี่ยวมีแฮงมา จุ่มคอมา ก็หลังจากตี้ฟังปลงสังขารไปแล้ว อันนี้จะอู้เถิงเรื่องดอกไม้หั้นมาเนาะ ก็เปิ้นว่าใจ๊ดอกไม้ไหว้พระมาก่อนเมินนานนาแก แต่ก่ำลังฮู้ว่าความหมายของดอกไม้แต่ละชนิดตี้ใจ๊นั่นนะ ก็เลยขอแบ่งปันความฮู้ดอกไม้ปู๋จาพระ แต่ละชนิดเสริมสิริมงคลอย่างใดพ่อง นี่ อี้นะ ศรัทธา มีหลายเนาะ มี 15 ดอกกั๋นเนาะ ดอกตี้นึ่งเปิ้นว่าดอกโบว์นี่นะ ดอกโบว์นี่เปิ้นปู๋จาพระดอก ปู๋จาพระเปิ้น อย่างเปิ้น วัดใหญ่เนี่ยเปิ้นจะมีดอกโบว์เนาะ เปิ้นเอาใบมันห่ออันนี้นะ เอาไปปู๋จาพระ เปิ้นว่าพบแต่ความสำเร็จ นี่ ก๋านปู๋จาดอกโบว์นะ บ่ใจ้โบว์แหล่งน้ำนะ อ่ะ ข้อตี้สอง ดอกคำปู๋จุ หรือว่าดอกดาวเริง ดอกดาวเริงนี่ ก๋านเฮาไปปู๋จาก็จะปะแต่ความรุ่งเรือง มีเงินมีทอง นี่นะ ดอกดาวเริงนี่นะ บ่ใจ้ธรรมดาเนาะ แล้วก็สาม ดอกปุดนี่ลอ ดอกปุดนี่ ก่อนนี่มันออกต๋ามโฮงเฮียน ตุ๊ลุงปิ๊กอะน้อยเนาะ ปิ๊กละอ่อนนะ โอ้ย แมงบุ่งนี่มันกิ๋นอันดอกปุดนะ ใบมันนะ ปิ๊นดีโก๋ ตั๋วจะใหญ่อะ ดอกปุดนี่ส่งผลให้เจริญ มั่นคง แข็งแรง สมบูรณ์ ควรเป็นสีขาว ดอกปุดนี่เป๋นสีขาวเนาะ ลงเนาะ เอามาปู๋จาพระนะ ต่อไปดอกอันตี้สี่ ดอกมะลิ นี่ ดอกมะลิสุขสดชื่น ทำหื้อคนในบ้านมีความบริสุทธิ์ มีความฮักใคร่ปรองดอง แล้วก็มีความคิดถึงแก่บุคคลทั่วไป นี่ แบ่งบายความฮักไปหื้อคนตังหลายตวยนะ ต่อไปดอกตี้ห้าคือหยัง ดอกเบี้ย บ่ใจ้ ดอกรักเนี่ย ดอกรักเนี่ยเปิ้นว่าดอกปันเถินดู ดอกฮักเนี่ยนะ ดอกรักนี่คือดอกปันเถิน สุมาเดิมก่อนเฮาปิ้นฮุดกำใหญ่นะ เอายางมาใส่ฮายดูเนาะ ดอกรักนี่เปิ้นว่าเฮาปู๋จานี่ก็จะพบปะแต่ความฮักตี้เปี่ยมไปด้วยความสุข นี่ เปี่ยมไปด้วยความสุขนะลุงนะ ดอกรัก ต่อไปปิ้นดอกกุหลาบ นี่ ดอกกุหลาบนี่ข้อตี้หกนะ จะปะแต่ความเสน่ห์ จะพบแต่ มีแต่ความเสน่ห์แก่ผู้พบเห็น นี่ มีเสน่ห์เน่อ ศรัทธาเน่อ ดอกกุหลาบนี่นะ ต่อไปดอกตี้เจ็ด ดอกแก้ว ดอกพิกุลก็คือดอกแก้วนะ ดอกแก้วนี่จะมี เฮาเอาไปปู๋จาก็จะมีแต่ความดี ความสูงกา มีจิตใจ๋แจ่มใส นี่ ดอกแก้วนะ บ่ใจ้ธรรมดาเน่อ ต่อไปดอกตี้แปด ดอกกล้วยไม้ ดอกกล้วยไม้นี่มีหลายอย่างเนาะ ศรัทธาเนาะ เอาปู๋จาดอกกล้วยไม้ก็จะพบแต่ความสำเร็จ นี่ ความสำเร็จรุ่งเรืองเน่อ ข้อตี้เก้า ดอกจ๋ำปี๋ลอ นี่ ดอกจ๋ำปี๋นี่มีกู้ตี้ มันหอมนี่นะ ดอกจ๋ำปี๋ ดอกกระดังงากับดอกจ๋ำปี๋น่ะ ดอกจ๋ำปี๋นี่ทำหื้อชีวิตรุ่งเรือง ก๋านงานก้าวหน้า นี่ ดอกจ๋ำปี๋นะ เอาไปปู๋จาได้ลุงเน่อ ต่อไปดอกตี้ 10 เน่อ ดอกเจ้าจ๋ำปี๋ เดี๋ยวนี้จ๋ำปาทำละ ดอกตี้ 10 ดอกจ๋ำปา จะนำโชคสู่ครอบครัว นี่ นำโชคนำลาภมาสู่ครอบครัวเน่อ ดอกตี้ 11 เนี่ย ดอกไม่รู้โรย ดอกบานไม่รู้โรย เน่อ ดอกบานไม่รู้โรยนี่เปิ้นบอกว่า ถ้าเอาปู๋จานะ เสริมความรักให้มั่นคง นี่ ดอกบานไม่รู้โรยนี่นะ ต่อไปดอกตี้ 12 โหลนึ่งปอดีเน่อ ดอกเข็ม เนี่ย แต่ก่อนนี่เปิ้นไหว้ครูก้าอย่างเนี่ย เปิ้นเอาดอกเข็มก้านี่เนาะ ดอกอ่อก้า ใบอ่อก้า มันจะหื้อนะ ดอกเข็มนี่ปิ้นผญาปัญญาจ้ะ ดอกเข็มนี่ทำให้สมองโปร่ง ปลอดโปร่ง นี่ สมองปลอดโปร่งเน่อ ดอกเข็มนี่นะลุง ดอกเข็มขาว ดอกเข็มแดงก็ได้เนาะ ต่อไปดอกตี้ 13 ดอกเบญจมาศ ดอกเบญจมาศความยั่งยืนเน่อ เนี่ย ข้อตี้ 13 นะ ความมั่นคงยั่งยืนคือดอกเบญจมาศ เหลือแถมสองข้อ ข้อตี้ 14 ข้อตี้ 14 ดอกลิลลี่ เอ๊ะ อันนี้มันเมืองนอกก้าเนี่ย ดอกลิลลี่นี่มันเป๋นดอกไงฮะ พบแต่ความน่ายินดีในทุกเรื่อง แน่ ธรรมดานะ ดอกลิลลี่เนี่ย พบแต่ความน่ายินดีในทุกๆ เรื่อง ต่อไปเป๋นข้อตี้ 15 ข้อสุดท้าย ดอกพุดตาล แน่ ดอกพุดตาลเป๋นจาใด เปิ้นว่า แปลว่าความพร้อมด้วยยศถาบรรดาศักดิ์ นี่ ถ้าอัน เปิ้นว่าถ้าใผฮู้แล้วก็นึกเถิงทบทวนไว้ดีๆ นะ ตี้เฮาจะเอาไปตานน่ะ เอาดอกหยังไปตานนี่นะ ขอบคุณคุณแม่เดือนเพ็ญ ทิมหวางเน่อ ปุดโต้งามดี อันเนี้ยเปิ้นส่งมาเนาะ ศรัทธาญาติโยมตังหลาย เอาละ ศรัทธา นิทานได้เล่าหื้อกั๋นเนี่ย เออ แต่กั๋นน่ะ ข่าวสารงานบุญตุ๊ลุงแถมเนาะ เดี๋ยวเปิ้นเอานิทานมาว่ากั๋นเนาะ นิทานว่าสักเรื่องเนาะ นิทานเรื่องนี้ นิทานเรื่องนี้ จื้อเรื่องว่าหยังเนี่ย เดี๋ยวกั๋นเน่อ โอ้ อันนี้มาละ ใส่ความมารดาว่ะ ใส่ฮ้ายปอ ใส่ฮ้ายแม่ นี่ เป๋นจาใด ลูกอกตัญญูแต๊ก้า เป๋นจาใด กัจจานิโคตชาดก กัจจานิโคตชาดก ใส่ความมารดา นี่ ณ เชตวันวิหารเน่อ ลุงเน่อ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เพราะว่าภรรยาของอุบาสกผู้นึ่งเน่อ ใส่ความมารดา คือแม่โผนี่นะ มารดาของสามีทำหื้อครอบครัวนั้นต้องแตกแยกกั๋นว่าดู เปื้อสอนหื้อฮู้จักความสามัคคีปรองดอง ความว่าในอดีตเน่อ กุลบุตรผู้นึ่งนะ คือว่าป้อจายคนนึ่งเนี่ย มานุษย์ผู้นี้นะ เปิ้นก็เลี้ยงแม่ เลี้ยงแม่ มีแม่ มา ป้อเปิ้นต๋ายไปเมินละ แต่มีเหลือก้าแม่ แล้วก็เป๋นลูกโตน ลูกคนเดียวนะ ลูกโตนนี่นะ บ่าหล้าก็คนนั้นน่ะ บ่าลูกเก๊าคนนั้นน่ะ มีลูกคนเดียว ในอดีตนี่ ลูกคนนี้ก็เป๋นคนตี้ว่าเลี้ยงป้อเลี้ยงแม่ ดูแลใส่ใจ๋ใส่มารดาของตนด้วยดีเสมอมาว่านะ บ่หื้อได้อับจนขันอยาก เลี้ยงแม่เป๋นตี้ดีแต๊ๆ จ๋นอยู่มาวันนึ่ง มารดาหรือว่าแม่ของเปิ้นน่ะ ไปหาแม่ญิงมาว่า มาเป๋นภรรยาของลูกของตั๋วเก่า เอามาเป๋นใป๊เด้อเนาะ โอ้ อยู่กำก่อนก็ดีอยู่อะนะ นางนี่เป๋นคนทุศีลเนาะ อยู่ต่อหน้าโผนี่ก็ โอ้ เอา เปิ้นว่าแกล้งทำดีต่อหน้าโผอะ ดูแลโผ ดูแลแม่โผเป๋นอย่างดี จ๋นว่าสามีเนี่ย แม่ของสามีเป๋นอย่างดีเนาะ เออ แต่ลับหลังนี่ก้าศรัทธา ปอโผเปิ้นไปทำงานนี่นะ ออกบ้านไปก็ปรากฏว่า ลูกใป๊คนนี้ก็มาทุบตี๋เขแม่โผว่า ซักผ้าซักโคซักปะ ล้างถ้วยล้างจ๊อน นี่ ครั้นหันว่าเป๋นผู้ตี้สามี เป๋นผู้สามีเริ่มมีใจ๋เอนเองไปตางตน เออ เนี่ย เปิ้นว่าเมาตุ๊กข์ลืมต๋าย เมากายลืมแก่ เมาโผเมาเมีย ลืมป้อลืมแม่ อันนี้มีสำหรับคนบางคนเน่อ อันนี้ก็ขึ้นค่อยต๋ามไปตางเมียว่า อ้าว ก๋านสูว่าหื้อก็ข่าวว่าอันไหนกะ โอนเอนไปตางอันเมียของตั๋วเก่า ต่อมาภรรยาของเปิ้น อันนี้แหมอยู่เนาะ เดี๋ยวก่อนเน่อ ข้ามขั้นตอนไว้ ครั้นหันว่าผู้หญิงผู้นี้ แต่ลับหลังก็ได้ทุบตี๋เขแม่โผเนี่ยสัปปะนานา ครั้นหันว่าเป๋นผู้สามีเริ่มเอนเองมาตางตั๋วเก่าแล้ว นางก็เริ่มออกอุบายใส่ร้ายมารดาหรือว่าแม่โผเนี่ยนะ ตลอดเวลาจ๋นกระทั่งว่าสามีหรือว่าลูกของเปิ้นน่ะ ค่อยต๋าม ปรากฏว่าตึงสองผัวเมียไล่แม่ออกจากบ้านจากจ้องว่ะ ไล่แม่ผู้บังเกิดเกล้าออกจากบ้านจากจ้องไปอยู่ตี้อื่น ต่อมาน่ะ มารดา ต่อมาเมียของเปิ้นภรรยาน่ะ ก็เลยมานว่ะ ตั้งครรภ์ ฝ่ายสามีก็ยิ่งฮักยิ่งหลงภรรยาติ๊กๆ อ่ะ แต่มีลูกเป๋นเต้า ฝ่ายมารดาเนาะ แม่ตี้เปิ้นโดนไล่ออกนั่นนะ ก็ต้องไปทนทรมาน ทำก๋านทำงาน กิ๋นไปเป๋นค่ำเป๋นมื้อวะนะ เข้าไปสู่วัยชราแล้ว โอ้ย เฒ่าแก่แล้ว เข้าไปสู่วัยชราแล้วก็ฮับความทุกขเวทนาแสนสาหัสเน่อนะ กั๋นไปฮับจ้างล้างถ้วยก้ามสังกาก็บ่ได้กิ๋นนะ บ่ได้ข้าวกิ๋นไอ้นะ นางฮ้องไห้อยู่ในป่าเหี่ยวป่าจ๊าว่ะ เออ นางก็มีความตุ๊กอกตุ๊กใจ๋ ไปฮ้องไห้ ไปไห้อยู่ตี้อันเชิงตะกอนตี้ป่าเหี่ยวป่าจ๊านะ จ๋นว่าต้าวสักกะนะ เตวดากั๋นเนาะ เปิ้นมาหันเหตุก๋ารณ์จึงมาลองใจ๋นางนะ ลองใจ๋โดยก๋านบอกว่าจะนำบุตร หรือว่าน่ะ นำตึงลูกของตั๋วเก่าแล้วก็ตึงเมียมันน่ะ ตึงสองนั่นน่ะ เอามาสังหารตี้ในป่าเหี่ยวนี่นะ ไอ้นะ แต่ว่านางผู้ชรา ผู้เป๋นแม่นั่นนะ ยังฮักลูกอยู่ว่ะดู ห้ามปรามเตวดา เออ ห้ามปรามไว้ ไปเยียะอั้นเอ้ยนะ อันเนี้ยถือว่าป้อแม่นี่ เปิ้นจะ ลูกเต้าจะทำจะใดก็ต๋าม เปิ้นก็มีความอภัยต่อลูกต่อเต้า ถึงแม้นว่า ลูกมึงนั้นบ่ดีนะ ไอ้นะ ไปตวยเปิ้นปู้นน่ะ ไปบิดไปแว่นปู้นน่ะ มันไปตวยเขาน่ะก่า เขาจู้มันไป ยังเอาใจ๋ลูกอะนะ เออ เถิงไหนละ เตวดาก็เลย เอ้า ดลบันดาล เดี๋ยวจะลองใจ๋นาง เดี๋ยวเอาสองสามีนั่นนะ สองผัวเมียนั้นมาฆ่าตี้ในอันป่าเหี่ยวเนี่ยเน่อ นางห้ามไว้อย่างเป๋นเด็ดขาด ไปเยียะอั้นเน่อ ไปเยียะอั้นเน่อ เพราะกึ๊ดว่าทารกตี้อยู่ในครรภ์นั่นก็คือเป๋นหลานของเปิ้นน่ะ ไอ้นะ เออ นางนั้นมารลูกก็คือหลานของตั๋วเก่าเนี่ยนะ ต๋นแค่อยากจะหื้อครอบครัวของต๋นน่ะ กลับมาสมัครสมานสามัคคีกั๋นดังเดิมเต้าอั้นน่ะเน่อ ต๋อนนั้นต้าวสักกะเทวราชคือเตวดาเนี่ย เปิ้นก็ฟังนางดังนั้นแล้วก็เลยกล่าวสรรเสริญหญิงชรานั้นว่า เป๋นผู้ตี้ว่าฮักลูกแต๊ แล้วก็เลยบันดาลหื้อมานพนะ หื้อว่าลูกของเปิ้นนะ ลูกบ่าวเปิ้นนะ แล้วก็ภรรยานะ ระลึกนึกถึงคุณยิ่งใหญ่ของแม่ คือหญิงชรานะ ตังสองจึงกลับอกกลับใจ๋นะ เลยหวนระลึกนึกถึงคุณของแม่ก็เลย โอ้ ปากั๋นเสียอกเสียใจ๋ ก็เลยตังสองก็เลยมายังป่าจ๊า กล่าวขอขมาแม่ว่ะดู ขอขมาแม่แล้วก็ ตังหมดนั้นก็กลับมาอยู่เฮือนเดียวกั๋นโดยความผาสุก แน่ จบลงไปซะแล้ว แล้วก็ในกาลต่อมา สามีภรรยานั้นก็คือกู้เดียวกั๋นในครั้งนี้แหละ เอโด ส่วนว่าต้าวสักกะนั้นก็คือองค์พระตถาคต ข้อคิดเรื่องนี้เปิ้นบอกว่า ควรฮู้จักหื้อความเกื้อกูลกั๋น แล้วก็อยู่ตวยกั๋นอย่างความสามัคคีภายในครอบครัวเน่อ จบลงไปซะนะ เออ เนี่ย คุณป้อคุณแม่เนาะ ศรัทธาญาติโยมตังหลาย มีนักหนาปาป๋าน ถ้าว่าใผมีป้อมีแม่ก็บำรุงฮักษาเปิ้น ดูแลเปิ้นดีๆ เปิ้นเป๋นเจ้าหนี้รายใหญ่เฮาเน่อ คันมีเปิ้นเฮาก็บ่ได้เกิดเอานะ เนาะ เวลาเปิ้นต๋ายก็เลี้ยงโดยก๋าย เปิ้นต๋ายไปเลี้ยงโดยวิญญาณ หมั่นตานกั๋วข้าวกั๋วน้ำไปหื้อเปิ้นเน่อ นะ อันนี้ก็เป๋นข้อคิดของวันนี้เนาะ ศรัทธาญาติโยม ต่อไปตุ๊ลุงขอเมตตาประกาศข่าวสารงานบุญสักเล็กสักน้อยก่อนเน่อโยมเนาะ ข่าวสารงานบุญสักเล็กสักน้อย ก็ศรัทธาญาติโยมตังหลาย ในวันตี้ 19 เน่อ 19 พฤษภา 66 นี่นะ เปิ้นก็จะลูกศิษย์ลูกหาอันเตว่าศิษย์โยมเจ้า ของท่านพระครูปฏิภาณธรรมทิน หลวงปู่ครูบาดอยเน่อ ลูกศิษย์ลูกหานี่เปิ้นก็จะทำบุญฉลองอายุวัฒนมงคลหลวงป้อ คือจะมีก๋านสืบโหราจาตา แล้วก็ในวันตี้ 19 เน่อ 19 พฤษภา ศรัทธาญาติโยมตังหลาย ก็ปากั๋นไปโหลมกั๋นเน่อ ใก้ๆ ก็ดี ใผจะไปโหลมมุทิตาจิตนะ มอบกระเช้าดอกไม้ กระเช้าแบรนด์ กระเช้าปัจจัยนะ มุทิตาจิตในเมตตาธรรมหลวงปู่ เปิ้นก็มาออกรายก๋านทุกวันจันทร์น่ะนะ เป๋นเก๊าเป๋นกั๋น เป๋นก๋ำลังใจ๋ตุ๊ลูกตุ๊หลาน 76 ปี๋เข้ามาเนี่ยเนาะ ศรัทธาเนาะ ไปเน่อ ปากั๋นไป ฉลองอายุวัฒนมงคลหลวงปู่ พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมผอเน่อ ตะกี้ฟังอาจ๋ารย์ต้านพระมหาสมชาติ ครูบาแดงเขาเปิ้นจะไปก่อนน่ะ ไปนอนละ ก็ปากั๋นไปเน่อ ในวันตี้ 19 ใผจะไปเปิดโฮงตานก็ดี ก็เจิญกั๋นได้ ไปฮับสังก็ดี ก็เจิญกั๋นได้ ในวันตี้ 21 พฤษภานี่ คณะสงฆ์แล้วก็คณะกรรมก๋านนะ คลื่นสีขาวเฮาเน่อ ตึงไปในไปนอก เปิ้นจะไปประชุมกั๋นเกี่ยวกับงานหล่อเตียนพรรษาเน่อ ตี้วัดทุ่งโป่ง ตี้วัดทุ่งโป่งเน่อ วันตี้ 21 นะ พฤษภานะ ในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม พร้อมด้วยคณะกรรมก๋าน เฮาจะหล่อกั๋นเมื่อใด จะตานกั๋นเมื่อใด จะฮู้กั๋นน่ะนะ วันตี้ 21 เปิ้นจะไปประชุมกั๋นเน่อ แถมงานนึ่งก็วันตี้ 28 เน่อ เปิ้นจะมีก๋านตักบาตรพระสงฆ์สามเณร 1028 รูปเน่อ ตี้ถนนมัชฌิมา ปู๊นน่ะ ถนนสายกลางตี้บ้านโป่งจ้อปู๊นนะ อำเภอดอยหล่อเฮานี่นะ ศรัทธา ก็ไปกิ๋นไปตานกั๋นเน่อ แถมงานนึ่งก็งานฉลองสมณศักดิ์พัดยศนะ เจ้าอาวาสวัดราชทันโทเนาะ เปิ้นจะมีงานฉลองพัดยศเน่อ ในเมตตาธรรมอาจ๋ารย์ต้านพระครูวิพัฒน์บุญญสาร หรือว่าตุ๊ปีเดชเน่อ เจ้าอาวาสวัดยางคราม เปิ้นก็ได้ฮับต๋ำแหน่งเป๋นพระครูเน่อ ศรัทธา วันตี้ 31 นี่เปิ้นก็จะมีก๋านทำบุญทักษิณา และเปิ้นจะแห่พัดยศของเปิ้นนะ ตั้งแต่วัดมหาวัน แล้วก็มาเถิงวัดยางครามเน่อ ศรัทธา ในเวลาประมาณ 3 โมง บ่าย 3 แล้วก็ 4 โมงเปิ้นก็จะทักษิณานุปทานเน่อ ทำบุญอุทิศไปหาบูรพาจารย์ แล้วก็วันตี้ 1 ก็เปิ้นจะมีก๋านสืบชะตาเน่อ ฉลองสมณศักดิ์พัดยศตุ๊ปีเดชเน่อ ตุ๊ปีเดชนี่เปิ้นก็อยู่ในคลื่นเฮาเนี่ยนะ กิ๋นตานตี้ไหนเปิ้นก็ไป เปิ้นก็ไป แต่เปิ้นอยู่เบื้องหลังพ่องนี่นะเนาะ ฉะนั้นก็ไปกิ๋นไปตานกั๋นเน่อ ฉลองสมณศักดิ์สัญญาบัตรพัดยศ พระครูวิพัฒน์บุญญสาร จรชท นี่แปลว่าหยัง เดี๋ยวลุงเข้าใจ๋นะ จร เจ้าอาวาสวัดราชกะ ชั้นโท เจ้าอาวาสวัดราชชั้นโท วัดยางครามนะโยมเน่อ ใผจะไปฮับสังก็ดีนะ ตุ๊เจ้าเป๋นร้อยปู๊นนะลุงเน่อ ตึงสองภาคนะ ทักษิณาโตยสืบชะตาโตย ตุ๊เจ้าเป๋นร้อยปู๊น ไปฮับสังไปจ้วยเปิ้นเน่อ ศรัทธาเน่อ ตุ๊ปีเดชนะ แล้วก็เปิ้นจะสืบชะตาหลวงตวยเนาะ แถมงานนึ่งก็วันพูกนี้แล้วเน่อ งานห่างน้อย งานปอยหลวงตี้วัดนางเกิ้ง หรือว่าวัดฮองห้า ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูโกศลธรรมวินิต ตุ๊ปีมีเนาะ วันตี้ 18 ห่างน้อย 19 ห่างหลวง โคตรตานเข้า วันตี้ 20 นะก็เป๋นวันตานเน่อ งานปอยหลวง หอไตรปิฎกตี้วัดนางเกิ้ง ฮองห้านะ แถมงานนึ่งนี่ก็ศรัทธาญาติโยม แล้วงานตังหลายนี่ก็จะประกาศพูกเจ๊าเน่อ ถ้าเสียงดีอยู่นะ หลับไปตื่นนี่ก็ดีกั๋นเนาะ วันพูกนี้จะเตสน์ธรรมหื้อป้อป๋าแม่ศรีพันธ์นะ คำจันทร์ บ้านสองแควเน่อ เปิ้นฝากซองมา จะได้เตสน์ธรรม เปิ้นก็อันนี้งานประเพณีใส่ขันดอกไม้ปู๋จาเสาอินทขิล ละ เสาหลักเมืองป่าซางแน่ แล้วก็สรงน้ำพระธาตุเจดีย์ โดยสรงน้ำรูปเหมือนครูบาสี่ครูบา อดีตเป๋นเจ้าวัดวัดอินทขิลเน่อ ตำบลป่าซาง อำเภอป่าซาง จังหวัดลำปูน เปิ้นเริ่มตั้งแต่วันนี้ไปเถิงวันตี้ 20 เน่อ 17 เถิง 20 พฤษภานะ ตี้วัดอินทขิล ตำบลป่าซาง วัดอินทขิลนี่ก็จะมีแม่ทาหลง ศาลาศรัทธาสามัคคีนะ หลายบ้านอยู่ ตุ๊ลุงก็ไปจ้วยหากะเสียงแหบไป พูกก็จะไปอยู่นะ แล้วก็ไปปิ๊ก จะได้ไปนอนเก่าอะ งานบุญก็มีหลายนะ ศรัทธาญาติโยมตังหลายเนาะ ก็มันก็มีเดือนเนี่ยตี้หนักเหลือเกินนะ ต่อๆ ไปก็เข้าพรรษาแล้วก็มีละนะ ตุ๊ลุงจะตักตังหลายในเมตตาธรรมครูบาศรีหมื่นเน่อ สิบหมื่นจันทรา ครูบาศรีหมื่นจากสันกู่ทอง เปิ้นตักมาแล้วก็โทรมาโดย แม่แดงอำพรจากแตนดอกไม้จอมตองเน่อ บุญส่งจากลำปาง แล้วก็ขุนแผนสกายหนึ่ง ท่านประธานที่เคารพ นวลนิชวชาติ แล้วก็กลุ่มคลื่นสีขาว 139 ป้อเล็งณรงค์นะ ป้อเล็งณรงค์ กิตติวงศ์ จากบ้านแสนตุนหมื่นเน่อ ฟังอยู่เอ้ยเนาะ จัดให้แล้วเน่อนะ มนุษย์เราเอ้ยนะ เป๋นตั๋วจ้วย ยายน้อม ยายน้อมตวยเน่อ ตุ๊ลุงฟัง ลุงหนาน หยังหัวหน้า ชมรมสกาย 78 จบแล้วศรัทธา มีหนังเก่า ลายมี บ่มีหลาย ต๋อนนี้ไปตุ๊ลุงก็จะลองเช็คคลื่นเช็คสายนะลุงเนาะ จะเป๋นบรรยากาศตุ๊ลุงอู้คนเดียวจ้าไอ้นะ ปี้น้องศรัทธาจะโทรมาหื้อก๋ำลังใจ๋ หรือว่าจะเช็คผลก๋านฮับฟังก้านี่นะ ก็โทรมาตี้เบอร์ 089 955 6506 089 955 6506 อ้าว สายแรกมา เจริญปอน ครับ กราบนมัสการครับผม ปี้อ้ายเนาะ ครับผม ฟังได้หมดเลยครับเนี่ย ปี้อ้ายจากป่าจันเนาะ ครับผม เออ ชัดเจนเนาะ ชัดเจนดีครับ โอ้ ฟังพวกมาแหมนะครับเนี่ย ยินดีหลายๆ เด้อ อันนี้เปิ้นนั้น ครับ แป๋งหื้อมาบ่ได้ มาแตนเปิ้นได้ ครับผม มาแตนเปิ้น เปิ้นไป ครับ ติดศาสนกิจอาจ๋ารย์พระครูอภิวัฒน์เนาะ ครับ ขอบคุณปี้อ้ายเด้อ ครับ กราบนมัสการครับ มาเป๋นสายแรกเนาะ ปี้อ้ายใต้โหเนาะ จากป่าจัน เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า แม่สายทอง ตะกี้ก็สดตวยนะ ห้วยกลาง ปงสังขารเนี่ย เออ ปงสังขาร มีแต่บทนะตุ๊ลุง มีแต่บท ตุ๊ลุงมีบ่าบทเนี่ย เหมาเตอ เหมาเตอ ขอหน่อย เออ ฮะ เหมาเตอ มันยาวอะ มันยาว เออ สังขารร่างกายเนี่ยต้องต๋ายเป๋นผีนี่นะเจ้า อ้าว ขอบคุณ ขอบคุณตุ๊ลุงเนอะ ยินดี ชัดเจนดีเจ้า สวัสดีเจ้า สาธุ อ้าว 089 955 6506 เจริญปอน เจ้า ภาษาเจ้าตุ๊ลุง แม่ปราณี มอมอ เจ้า แม่มาว อ้าว ปานนั้นปงสังขารม่วนแต๊ เออ ความจริงนี่มันยาวแล้วเนี่ย อย่างแม่สายทองว่านะ ยาวแล้วนี่ก่อน เอาไปวัด อันเอาไปฟังธรรมเมื่อวัน เฮาต้องอันปงสังขาร เออ แต่ อันคนเฒ่าหลอนๆ น่ะเนาะ แม่นน่ะ แม่นเนาะ แม่น เนี่ย ยินดีแม่ปราณีนักๆ เด้อ เจ้า มอ อันหน้าตาสุขภาพเด้อ แม่ มาวขี้เหล็ก เออ แม่มาวขี้เหล็กฝางปู้นเลยนี่นะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังตุ๊ลุงอยู่เน้อ อุ้ยสาวคุ้มตะวันเนาะ เออ เจ้า ก่อนแม่เขานอนวัด แม่เขาท่องตึงวันน่ะ โอ้ ดีกะ โอ้ ปงสังขาร มันเป๋นบท เป๋นคติธรรมตวยนะ นั่นกะ จ้องจะบ่ได้กำปากอะ ยินดีอุ้ยสาวคุ้มตะวันเน้อ สาธุ กิ๋นน้ำผึ้งมะนาว กิ๋นน้ำผึ้งน้ำมะนาว เออ นี่เน้อ บุกจะแป๋ง บุกจะแป๋ง เออ นั่นกะ เออ 089 955 6506 เจริญปอน ไหว้สาเจ้า แม่อุ้ยบ้านโฮ่งเน้อ แม่ศรีพันธ์เนาะ เจ้า ก๋ำลังใจ๋ เข้าใจ๋ดีเน้อ บ้านโฮ่งหลวงเนาะ เจ้า โอ้ เป๋นตั๋วแทนปี้น้องบ้านโฮ่งเน้อ แม่อุ้ย ดีแล้ว นะ เอ้า ขอบคุณแม่อุ้ยศรีพันธ์เน้อ สาธุ เจ้า สาธุ ก๋ำลังใจ๋เน้อ ฟังแต่แรก เอ้า มาแล้ว โทรกั๋นเข้ามาแถม โทรกั๋นเข้ามาแถม ตังไก๋แล้ว ตังอันเวียงป่าเป้า เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุงหนาน พ่อบุญธรรม สังคำฟั่น ครับ จ้างนี่ได้ 100 ปี๋อะนะ จ้างอายุยืนเนาะ ก็อันเต่าซ้ำยืนแล้วเฮาก่อนน่ะ อายุเต่าซ้ำยืนเนาะ คนได้ก็ปันปี๋ได้ก็ล่ำหมอกหมอกเนาะ เออ อย่างนั้นสถิติเนี่ยเนาะ ปันปี๋เนี่ย โอ้โห จ๋นว่าแต่งตั๋วเก่าก็บ่เข้าอะ มันเถิงเวลาเนาะ เศรษฐี อยู่ในน้ำก็หายใจ๋ได้อยู่อะ เออ อยู่ในน้ำก็หายใจ๋ได้อยู่ มันเถิงคราวเนาะ มันตั๋วขอเถิงปันปี๋ ขอเถิงปันปี๋กั๋นนี่ เออ ขอว่าจะได้ก็ได้ต๋ามแต๊เนาะ ลูกเก่านี่อายุ 95 ต๋ายไปดู ตั๋วเก่าอายุ 200 ปลาย ขอบคุณป้อบุญธรรมนักๆ เด้อ ครับ ครับ ไหว้สาครับ สาธุ สาธุ ตุ๊ลุงก็มึนๆ ในแม่นมา เสียงบ่ค่อยดี ก็ขอสุมากับศรัทธาเด้อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ฟังอยู่เน้อ จากลำปาง บ้านไหล่นาน้อยเจ้า แม่น้อยอุตุดี ได้ฟังตุ๊ลุงเมินเนี่ย แม่น้อยอุตุดีเนาะ เจ้า ไหล่นาน้อย ฟังชัดเจน นก็ดีอะตุ๊ลุง บุญญาวาสเนาะ เจ้า บุญญาวาสเจ้า โอ้ เจ้าลืมบอกเปิ้นไป เออ ฟังไปติ๊กๆ เนาะแม่เนาะ ขอบคุณหลายๆ เน้อ เจ้า เจ้า สาธุเจ้า สาธุ เจ้า เจ้า ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย พวกเจ้าตุ๊ลุงก็มาอยู่เน้อ ถ้าเสียงดีนะ เออ ฟังเพลงเก่าเน้อพูกนะ จะติดธรรม ฮะ เจริญ เจ้า เออ เออ แม่หลวงอะ เจ้า แม่หลวงสายฝน สบายดีนะคะ สบายดีเจ้า แม่หลวงสายฝน เจ้า เออ เจ้าน้องผาขาวเนาะ เจ้า ท่านคุณนะ โอ้ ฟังเจ้าแล้วเนาะ เจ้า พอดีมันมี รักษาสุขภาพเด้อ เออ บางคนหลาอายุมันขาดขาดมาดีมันนะ เจ้า ยินดีหลายๆ นะแม่หลวงเน้อ เจ้า ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า สาธุ เจ้า อ้าว เข้ามาแถม เจริญปอน นมัสการเจ้าตุ๊ลุง เมื่อนั้นได้โทรหา รายงานตั๋วเลยแม่ เจ้า แม่จ๋า แม่ตะไนเจ้า แม่ตะไนเนาะ เอ๊ะ แม่ฟองเขานี่เปิ้นนี่ฟังอะก้า แม่ฟองเขานี่นะ แม่เสงี่ยมเขานี่นะ แม่ต๋าเป๋นตั๋วแทนก็แล้วกั๋นเนาะ แม่ต๋า แม่ตะไน แจ้ห่มลำปาง เจ้า เมื่อนั้นได้โทรหาตุ๊ลุงเนาะ เออ ดีแล้ว ดีแล้ว ฟังไป เพราะว่าตุ๊ลุงได้ออกกลางคืนเนาะ รายการตุ๊ลุงมันพระศุกร์เสาร์ตอนเจ๊า ตี 3 ไว้ใจ๋เน้อ ยินดี สาธุ 0899556506 เจริญปอน ครับ ไหว้สาธุ ป้อบุญตันมาแล้ว วันนี้ยังไง ออกวันนี้แต่ เออ ป่าไร่สามยอดเนาะ เจดีย์สามยอด นึกถึงว่ามันจะออกวันนี้ วันนี้ได้อันรับฉันทานุญาตจากอาจารย์พระครูอภิวัฒนวิกรม เปิ้นติดศาสนกิจ กำลังใจ๋ตุ๊ลุงเน้อ ขอบคุณป้อบุญตันหลายๆ เน้อ ครับ สาธุ สาธุ เอ้า เข้ามาแถมอยู่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หยัง แม่หลงบ้านบวกอำเภอลี้เจ้า โอ้ แม่หลงเอ้ย เจ้า เออ บ้านบวกเนาะ อำเภอลี้กั๋นนะ โอ้ บ้านบวก อำเภอลี้มาแน่ อำเภอลี้บ้านบวก เออ แม่หลงฟังตี้ไหนน่ะ โอ้ เมืองลี้อะเนาะ พระธาตุผาโด่งเนาะ บ้านบวก อำเภอลี้ อ๋อ ดีก่ะ ดีก่ะ โอ้ เมืองลี้ได้ยินอยู่เนาะ เออ โอ้ ลุงมันหลั่งออกเนาะ เออ นี่มาแตนเปิ้นลอ มาแตนต้านพระครูเปิ้นติดศาสนกิจ มันหลั่งได้ยิน เออ เปิ้นว่าเมืองลี้ก็ได้ยินด้า เจ้า เอิ้นไปตามแม่อำพรเขาด้วยเน้อ เออ เจ้า เออ แม่นะครับ เออ ป้อดมเขา เจ้า แม่หลงเนาะเนี่ยเนาะ เจ้า ยินดีนะแม่หลงเน้อ ขอบคุณหลายๆ เน้อ ตี้โทรมา เมืองลี้มาแล้ว สาธุ สาธุ ยินดีหลายๆ เน้อ บ้านบวกบ้านแวนเหมือนกั๋นเนาะ เอิ้นไปตางครูบาโตด้วยเน้อ วัดพระธาตุดอยขุมเงิน เจริญปอน ฮัลโหล ติดแล้ว แม่หยัง ฮัลโหล ตุ๊ลุง ไหว้สาเจ้า แม่หยัง แม่หยัง แม่ ยินดีที่สุดเน้อ ศรีพันธุ์เจ้า เออ แม่ศรีพันธุ์ ฟังอยู่เน้อ อ๋อ ยินดีนะแม่เน้อ บุญฮักษาเน้อ แม่โจ้ สาธุ สาธุ ตี้มันมานี่เหงาเนาะ เออ อันนี้มาแตนเปิ้นได้ เปิ้นนั้นติดศาสนกิจ แตนก็ตื้อนั้นตื้อเนี่ย เพราะว่าเสียงมันบ่ค่อยดีแต๊เด้อ แตนพวกเจ้าท่าเดียว หลับไปตื่นเนาะดีกะ กินน้ำอุ่นเนาะ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงยอดหลวงหมู่เน้อเจ้า โอ้ ข้อยได้ยินตุ๊ลุงมา ข้อยดีใจ๋ขนาดเลยเจ้า แม่สีดา ไปขาวดำมาเจ้า ไปงานขาวดำมา โอ้ ก่ำลังมา เดี๋ยวนี้ก็เลย อุ้ย โทรหาตุ๊ลุงหน่อยเนาะ เออ ขอบคุณหลายๆ อะ เจ้า สู้ๆ นะคะ วันศุกร์นี้จะได้มาเวียงเป่าก่อเจ้า วันศุกร์นี่ตุ๊ลุงต้องฝากไป เพราะตุ๊ลุงติดงานเหมือนกั๋นเน้อ ตุ๊ลุง อ๋อ เออ ตุ๊ลุงฝากไป มันมาจับ เจ้า จับงานกั๋นน่ะ อ๋อ เจ้า เจ้า อ๋อ เขาแล้วก็ซื้อผู้มา ได้นะคะ เจ้า ไหว้สาเจ้า เจริญปอน สาธุ ไหว้สาเจ้า ติดงานตี้วัดอินทขิลนี่กะ เปิ้นตั้งแต่เถิงวันตี้ 20 บ่เนาะ โอ้ เสียดาย ตี้นี่ก็ละบ่ได้เหมือนกั๋นนะ ได้ไปจวดไปกู้ปี๋อะเนาะ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า อ๋อ อันนี้แม่น้อยต้าโทกเนาะ เออ มันจะกะ แม่ศรีกุล แม่ศรีกุลเนาะ เจ้า เออ แม่ศรีกุล ต้านธุระเนาะ เจ้า บ้านหนองล่อง เออ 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 บ้านหนองล่องเนาะ เออ แม่ฟังเจ้าแล้วเนาะ เออ ยินดีนะแม่เนอะ ฟังไปติ๊กๆ อะเนาะ เจ้า แม่ศรีกุล ขอบคุณแม่ ยินดีหลายๆ เนาะ เจ้า แม่ศรีกุล เข้าใจ๋เจ้า ต้านธุระ โอ้ อันนี้เปิ้นประจ๋ำเนี่ย ฟังก็ตลอด เอ้า เข้ามาแถม เหลือแถม 5 นาทีอยู่เนาะ เจริญปอน ไหว้สาตุ๊ลุงเจ้า แม่ฟังอยู่เน่อ แม่เรือนแสนตอเนาะ เจ้า โอ้ แม่เรือนมาแล้ว แสนตอเนาะ ชัดเจนดี ชัดเจนดีเน่อ เออ ฟังชัดเจนดีเนาะ เจ้า ก่อนหน้านั้น ทาง 94 แม่สะจานเจ้า โอ้ แต่กะ ตุ๊ลุงก็ประกาศไปนะ มันก็เปิ้นมาใหม่ก็มีเนาะ อันนี้มัน เจ้า ใบเก่ามันอยู่ ขอบคุณ เจ้า แม่เรือนเนาะ ให้ก๋ำลังใจ๋เน่อ โอ้ สาธุ สาธุเนาะ เจ้า สาธุเจ้า เจ้า ไหว้สาเจ้า เจริญปอน เอ้า เข้ามาแถมได้อยู่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่บัวลอย ตี้บ้านสบข้อ ตำบลตะก้อ อำเภอแม่สวยเจ้า เออ แม่บัวลอยเนาะ อำเภอแม่สวย เจ้า ได้ยินเสียงตุ๊ลุงแล้วดีใจ๋เน่อ มันว่าจะโทรหาวันใดก็บ่ได้โทร ตุ๊ลุงสำบายหายเจ้ากะ โอ้ หายแล้วกะ หายแล้ว ยามเต็มร้อยดีเด้อ แต่ก็ใจ๊ได้อยู่ เป๋นหยัง เออ ลุงก็เป๋นเมื่อยเป๋นไข้นี่กะ อ๋อ เจ้า แม่บัวลอย เฒ่าแล้วเนาะ เออ เฒ่าแล้ว เจ้า บ่ได้หยังสักวันนี่แต่ ยินดีเน่อแม่ลอยเน่อ เจ้า ปี้น้องก็ตุ๊ปี้น้องตึ้งแวะหามาแวบเดียวแวบเดียว เออ แหม เออ เจ้า คิดถึงอยู่เน่อ สาธุ เจ้า สาธุ 0899556506 โอ้ เข้ามาใหม่ หลุดไป หลุดไปเนาะ เจริญปอน เจ้าตุ๊ลุง เออ อันนี้ตางใดจ๊ะ ท่านตับเต่าเจ้า เออ แม่บัวผันเนาะ เจ้า ฟังแต่เจ๊ามาแล้ว แม่บัวผัน เอ่อ ถ้ำตับเต่า พูกแม่เจ๊ามันจะบ่ตัน เปิ้นเหลือเดี๋ยวนี้มันจะบ่ตันนั่นน่ะเนี่ย เออ พูกเจ๊าเนาะ พูกแม่เจ๊าบ่ตัน พูกเจ๊าก็ฟังกั๋นแถมเอกอะเนาะ ฟังนะกะ ฟังแล้วบ่ได้โทรนะ เออ พูกเจ๊าก็จะเตะทำเมือง เน่อ ตุ๊ลุงเน่อ เจริญ ฮ้อนแล้วนะ ปอน แต่กะ แต่กะ ฝนก็หายไปแล้วเนี่ย เออ วันนี้เป๋นวันดีตวย วันพืชมงคล และวันเป๋นผ่าครูบาตวย หลายๆ อย่าง เออ วันแรกนาขวัญ เจริญปอน เจ้าค่ะ ไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร สิทธิ์เตี้ย มาโฮงละปูนเน่อ ฟังตุ๊ลุงอยู่เน่อเจ้า อ๋อ ชัดเจนดีเน่อเจ้า โอ้ ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีขึ้น 98.7 แน่ บ้านห้วยตองสัก ชัดเจนเน่อตุ๊ลุงเน่อ โอ้ ขอบคุณหลายๆ เน่อแม่สุแก้วเน่อ เจ้า ติดต๋ามตุ๊ลุงอยู่เน่อเจ้า สาธุ สาธุเจ้า เอาแถมสายนึ่งสุดท้าย ผายจ๋าลูกหล้าโคฮอมนี่เนาะ ตี้โทรมาบ่ติดก็บ่เป๋นหยังเน่อ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ แม่หยังจ๊ะ แม่อ้อยเจ้า แม่อ้อยอยู่ไหน บ้านไหนฮะ อยู่บ้านวังหม้อ เออ วังหม้อ ตำบลวังหม้อ ชัยเจ้า ฟัง เออ บุญญาวาสเจ้า วังหม้อเนาะ ลำปางเนาะ เอ้ย ฟังไอ้นั่น เออ คืนดารุณีเจ้า เออ คืนดารุณีเนาะ เจ้า อ้าว ขอบคุณแม่อ้อยนักๆ เด้อ เจ้า โอ้ บุญมานี่ หยุ่นๆ อินดูเปิ้น บุญมานี่ เอาแหมสายนะ เอาซึ่งตี้ 20 เบอร์ตี้ 20 ตอนใดจ๊ะ เจริญปอน เจ้า กราบไหว้สาตุ๊ลุง ฟังอยู่เน่อ โอ้ จังซออ้อยหน่อยนี่เออ แม่สายพิณเนาะ ขอกราบไหว้สาครูบาสังฆะ บ่ละอยู่ท่าเอาปอน ได้ฟังธรรมะ ท่านพระมาสอน ฟังตุ๊ลุงยอง ความฮู้มากกว้าง กันใผได้ฟังคนนั้นตึงงาม มีใจ๋ ใจ๋บานจื่นยาว มากองวางสายโทรหาเจ๊าๆ พระอาจ๋ารย์เจ้าต๋นดัง กู้ค่ำกู้เจ๊าฟังเป๋นประจ๋ำ มัน ลางเตื้อมันโทรบ่ตันสักกำละเจ้า สักกำใจ๋ตุ๊ลุงเน่อ เออ ขอบคุณเน่อ โต้ เจ้า สาธุ เปิ้น ตุ๊ลุง เจ้า สาธุ เปิ้นมาปิดท้ายเน่อ ขอบคุณเน่อแม่เน่อ แม่สายพิณ กัลยา จังซอประจ๋ำคืนเฮาเนาะ ขออภัยเน่อตี้เปิ้นโทรมา ตุ๊ลุงบ่ได้ฮับสาย เพราะเวลาตุ๊ลุงหมดปอดี ก็ขออัน ทวนสายกั๋นเน่อ ปี้อ้ายเน่อ ปี้อ้ายจากป่าจันโทรมาเป๋นสายแรกเน่อ แม่สายทอง ธัญญาแก้ว แต่เจ๊าก็สวดตวยกั๋นปลงสังขารเนาะ คุณแม่ปราณี มณีจร แม่เมาขี้เหล็กฝางเน่อ อุ้ยสาวคุ้มตะวันนะ แล้วก็แม่ศรีพันธ์บ้านโฮ่ง หลวง อันนี้ตั๋วแทนปี้น้องบ้านโฮ่งนะ แม่ศรีพันธ์เนาะ แม่อุ้ยเปิ้นฟัง ป้อบุญธรรมสังคำฟั่น อันนี้เปิ้นก็ฟังอยู่เวียงป่าเป้าโป่งหนองนะ แม่น้อยอุดรดีไร่นาน้อยเนาะ แม่หลวงสายฝน จันทร์กุณะ จากหนองผาขาว ปี้น้องหลายปิ้ง แม่ต๋า แม่ตันในจากแจ้ห่มลำปาง ป้อบุญตันป่าไร่จากเจดีย์สามยอดเน่อ แม่หลงจากบ้านบวกลี้ โอ้ ปี้น้องเมืองลี้ก็ฟังเน่อ แม่เขียวเขาเนาะ แม่บัวเขียวเขาฟังอยู่ก้า ไหว้สาบารมีธรรมหลวงป้อเจ้าคณะอำเภอตวยเน่อ รองอำเภอตวย แล้วก็แม่ศรีดา ยองหลวงหมูเน่อ เปิ้นว่า ยองหลวงหมูเน่อ อันนี้เปิ้นไปตี้ไหน กิ๋นตานตี้ไหนก็ไปนะ แม่ศรีพันธ์ แม่โจ้ตวยเน่อ แม่ศรีกูล ตันตุละ บ้านหนองล่องเน่อ แม่เรือนแสนตอ แม่บัวลอยเน่อ ปู๊นเปิ้นอยู่แม่สวยปู๊นนะ แม่บัวลอยนี่มีศักดิ์เป๋นเครือญาติของอาจ๋ารย์ครูบาอริยทรัพย์ตวยเนาะ แม่บัวผันจากถ้ำตับเตา แม่สุขแก้วศรีลาภรณ์ ฟังตลอด แม่อ้อย บ้านวังหม้อลำปางเน่อ แม่อ้อยเน่อ สุดท้าย ท้ายสุด แม่สายพิณ กัลยา จังซอ ได้ 20 สายปอดีเน่อ วันนี้ตุ๊ลุงก็มาตกมาแตนเปิ้น ถ้าว่าอ่านผิดพลาดประก๋านใดก็ขอสุมาอภัยกับศรัทธาญาติโยมเน่อ เสียงมันก็ระฆังแตกไปหน่อย ก็ขอสุมาตวยกั๋น มีตั๋วจ้วยก่อนนะแก วันพูกหลับหื้อตื่นนี่ก็ออกรายก๋านอยู่เนาะ อ้าว อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุผู้จุคนเน่อ สำหรับในค่ำคืนนี้ก็เห็นจะฟืนฟืนไฟไฟ บุหรี่ไม่สูบได้เป็นการดี จุดธูปจุดเทียนบูชาพระบูชาเจ้า หุงข้าวต้มแกงทำเสร็จสรรพ ดับใช้เรียบร้อยนะ อยู่ดีมีสุขเหมือนกั๋นเน่อ หลับฝันดีคืนนี้ ราตรีสวัสดิ์ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง